ޓީވީ ތަކުން ގޫގަލް ޕްލޭ ސްޓޯއަށް ވަދެ ޕީއެސްއެމް އެޕްލިކޭޝަން ސެލެކްޓް ކޮށްލުމަށް ފަހު ޑައުންލޯޑް ކޮށްލައްވާ. އެހާވެސް ފަސޭހަވާނެ. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ ހީވާގިކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަގްބޫލް ނަމަކަށް އައިކެއާ މިހާރު ވަނީ ވެފަ. Eye Care, see the world better. How long will you wait for the right time, the right moment, the right opportunity? What if the moment is already here? What if this may change everything? A degree, a direction, a future you are proud of. Don't wait for someday. This May begin. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ ހީވާގިކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަގްބޫލް ނަމަކަށް އައިކެއާ މިހާރު ވަނީ ވެފަ. Eye Care, see the world better. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިވަގުތު އަޅު މި ބައްދަލުކޮށްލީ ފެނަކަ ކޯޕަރޭޝަންގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު އަފީފް ހުސެންއާ އެކީގަ ފެނަކަ ކޯޕަރޭޝަނުން ކުރަމުން ގެންދާ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކުރުމަށްޓަކާ. އެމްޑީ ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ މި އިންޓަވިއުއަށް. ފުރަތަމަ ހަމަ މި ފެނަކަޔަކީ ހާއްސަ ގޮތެއްގަ އަތޮޅު ތެރޭގަ މި ކަރަންޓުގެ ޚިދުމަތް ފުޅާ ދާއިރާ ފޯރުކޮށްދެމުންދާ ކުންފުންޏަކަށް ވާއިރުގަ، މި މަގާމާ ހަވާލުވިތާ އަދި މާކަ ގިނަ ދުވަހެއް ނުވެއްވޭ. ކޮބާތޯ އަލަށް މި މަގާމާ ހަވާލުވުމާ އެކީގަ އެމްޑީގެ ހައިސިއްޔަތުން ފެނަކަ ހިންގުން ހަރުދަނާ ކުރުމާ އަދި ފެނަކާގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ މި ގެންގުޅުއްވާ ސިޔާސަތާ މިހާރު ކުރަމުންދާ މަސައްކަތްތަކެއް؟ ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، އަޅުގަނޑު ފެނަކަގެ މެނޭޖިން ޑިރެކްޓަރ މަގާމާ ހަވާލުވެގެން ގޮސް ތަނުގެ ކަންތައްތައް ބަލާލިއިރުގަ ވަރަށް ގިނަ ކަންކަން ހުރީ އިސްލާހު ކުރަން ބޭނުންވެފަ. ކުންފުނީގެ މާލީ ހާލަތު ހުރީ ވަރަށް ދަށްކޮށް. ކުންފުނީގަ މި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށް ބޭނުންވާ އެންމެ އަސާސީ ތަކެތި ވެސް އެކަށީގެންވާ ސްޓޮކެއް ނެތްކަން ފާހަގަކުރެވޭ. އެހެންވީމަ އެކަންކަން ސަބަބުން ކުންފުނީގަ ވަރަށް ގިނަ ކަންކަން ރަނގަޅު ކުރަން ހުރިކަން ފާހަގަކުރެވޭ. ދެން މުވައްޒަފުން އަދަދުވެސް އެކަށީގެންވާ ވަރަށްވުރެ ގިނަކަން ބައެއް ދާއިރާތަކުގަ ފާހަގަކުރެވިފަ ވަނީ. ދެން އެހެން އަޅުގަނޑުމެން މި ބަލަނީ އެންމެ ކުންފުނީގެ ހިންގުމަށް އެންމެ ބޭނުންވާ މިންގަނޑަކީ ކޮބައިތޯ، އެ ކުންފުނީގެ އޮނިގަނޑު އިސްލާހު ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކަކީ ކޮބައިތޯ، ކުންފުނިން ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް އެންމެ ރަނގަޅު ގޮތުގަ، އެންމެ އިތުބާރު ހުރި ގޮތުގަ ދެމެހެއްޓެނި ގޮތެއް ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުންފުންޏަށް އަޅުގަނޑުމެން ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބައިތޯ ދެނެގަތުމުގެ މަސައްކަތް. ދެން މި މަސައްކަތުގަ އަޅުގަނޑުމެން ހަމަ ކުންފުނީގެ ހުރިހާ މުވައްޒަފުންނާ ވެސް، މާލޭގަ މަސައްކަތް ކުރާ ހުރިހާ މުވައްޒަފުންނާ އަޅުގަނޑު ވަކިވަކިން ބައްދަލުކޮށްފިން. އޭގެ އިތުރުން ބައެއް ދާއިރާތަކުގެ އަތޮޅުތަކުގެ އިންޖީނުގެތަކުގެ މުވައްޒަފުންނާ ވެސް މިދަނީ ބައްދަލު ކުރަމުން. އަދި އެބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކާ ގުޅިގެން ކުންފުނި ކަންތައްތައް ރަނގަޅު ކުރުމަށް ކުރެވިދާނެ ކަންތައްތައް ވެސް ދެނެގަތުމަށް މަސައްކަތް އަޅުގަނޑު މިދަނީ ކުރަމުން. މި މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އަޅުގަނޑުމެންނަށް ރަނގަޅު ކުރެވިދާނެ ވަރަށް ގިނަ ކަންކަން ހުރިކަން. އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ކުންފުނި ރައިޓް ސައިޒް ކުރުމަށް މަސައްކަތް އެބަ ކުރަންޖެހޭ. ކުންފުނިން ދެވޭ ޚިދުމަތްތަކާ އެކަށީގެންވާ ގޮތެއްގެ މަތިން ކުންފުނީގެ ހުރިހާ ކަމެއް ބައްޓަން ކުރެވިފަ އޮންނަކަން އެބަ ކަށަވަރު ކުރަންޖެހޭ. ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް އެންމެ އެކަށީގެންވާ ގޮތެއްގަ ފޯރުކޮށް ނުދެވުމުގެ ޝަކުވާ ބައެއް ދާއިރާތަކުން އަޅުގަނޑަށް ދަނީ ލިބެމުން. ވަރަށް ވަކިން ޚާއްޞަ ގޮތެއްގަ ފާހަގަކުރެވޭ އެކަށީގެންވާ ވަރަށް ޖަނަރޭޓިން ކެޕޭސިޓީ ނެތުން، ޑިސްޓްރިބިއުޝަން ނެޓްވޯކް ހުރި މައްސަލަތައް، އަދި އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ފަރާތުން ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ދިމާވާ ކަމަށް ފާހަގަކުރެވޭ މައްސަލަތައް އެބަހުރި. ކުންފުންޏަކީ ވަރަށް ގިނަ އަދަދެއްގެ މުވައްޒަފުން މަސައްކަތް ކުރަމުންދާ ތަނެއް. އެހެންވީމަ ވަރަށް ބޮޑު ލޭބަ ފޯސްއެއް އަޅުގަނޑުމެންގެ އެބައޮތް. ގާތްގަނޑަކަށް 8000 މުވައްޒަފުން މިވަގުތު ފެނަކާގަ މަސައްކަތް ކުރަމުން އެބަ ގެންދޭ. އެހެން މި އަދަދަށް މަސައްކަތް މުވައްޒަފުން ކުރަމުން ގެންދާ އިރުގަ، އެންމެ އެކަށީގެންވާ ގޮތުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނާ އަދި އެންމެ އެކަށީގެންވާ ގޮތުގަ މަސައްކަތް ނުކުރެވޭ މުވައްޒަފުން ވެސް ތިއްބެވިކަން އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އެބަހުރި. އެހެންވީމަ މިގޮތުން އަޅުގަނޑަށް ވަރަށް ގިނަ ކަންކަން ރަނގަޅު ކުރަން ޖެހޭކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނީ. ދެން ރައްޔިތުންނަށް ދެވޭ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކޮންމެހެން ރަނގަޅު ކުރަން ޖެހޭ ކަންތައްތައް މިދެންނެވީ. އޮންލައިންކޮށް ޚިދުމަތް ދެވޭނެ ގޮތްތަކެއް ހަމަޖެހިގެން ދިޔުން. އަޅުގަނޑުމެންނަށް މި ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް ފަސޭހަކަމާއެކު ލިބިދެވޭނެ އެހެނިހެން ގޮތްތައް ހޯދަދިނުން. އަޅުގަނޑުމެން އެއްކަލަ މޮބައިލް އެޕްލިކޭޝަންތަކެއް ވެސް ތައާރަފް ކުރުމަށް ވިސްނާ. ދެން މުވައްޒަފުން އޮނިގަނޑު އިސްލާހުކޮށްގެން ދެން ގެންނަންޖެހޭ ބަދަލުތައް ވެސް ގެނައުމަށް އެބަ ވިސްނާ. ދެން ވަރަށް ގިނަ ކަންކަން އަޅުގަނޑުމެން މި ދެންނެވި މަގުން އިސްލާހުކޮށްގެން ނޫނީ ކުންފުނި ދެމެހެއްޓެނި ގޮތެއްގަ ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތް ފޯރުކޮށްދިނުމުގަ ރައްޔިތުންގެ އިތުބާރު ލިބިފަ އޮންނަ ކުންފުންޏެއްގެ ގޮތުގަ ހިނގަން ދަތިވާނެ ކަމަށް ފާހަގަކުރެވެނީ. ދެން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވުނު މާޒީގަ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވިފަ ހުރި ގޮތުން މިދެންނެވި މެނޭޖްމަންޓުގަ އެކި އެކި ދުވަސްވަރު ކަންތައްތައް ކުރެވިފަ ހުރި ގޮތުން ކުންފުނީގެ ކަންކަން ބެލުމަށްޓަކާ އޮޑިޓަ ޖެނެރަލް އޮފީހާ އަދި އެހެނިހެން ދާއިރާތަކުން ބެއްލެވި ބެއްލެވުމުން ވަރަށް ގިނަ ކަންކަން ރަނގަޅު ކުރަން ހުރިކަން ފާހަގަކުރެވިފަ އެބަހުރި. މާޒީގެ ކަންތައްތައް ކުރެވިފަ ހުރި ގޮތުން މުވައްޒަފުން ޖަވާބުދާރީ ކުރުމަށްޓަކާ އޮޑިޓަ ޖެނެރަލް އޮފީހުންނާ އަދި އަޅުގަނޑުމެންނަށް ރައްޔިތުން މަޖިލީހު އިދާރާގެ ކަމާބެހޭ ކޮމިޓީތަކުން ވެސް ބައްލަވާފަ ވަރަށް ގިނަ ކަންތައްތައް ހިއްސާ ކުރައްވާ އެބަހުރި. އެގޮތުން މަތި އެކަންކަން އިސްލާހު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކަންކަމުގަ ބައިވެރިވާ މުވައްޒަފުންނަކީ ކޮބައިތޯ ދެނެގަނެ، އެ މުވައްޒަފުންނާ ގުޅޭ ގޮތުން ހޯދުންތަކެއް ހޯދަން ވެސް ޖެހިފަ އޮތީ. އެހެން އެކަންކަން ވެސް އިސްލާހުކޮށް ކުރަންޖެހޭ މަސައްކަތްތައް ކުރުމުގެ ހަމަ ވަރަށް ޚާއްޞަ މަސައްކަތްތަކެއް ވަރަށް ގިނަ ވަގުތު ރެޔާ ދުވާލު ވަރަށް ގިނަ ވަގުތު މަސައްކަތް ކޮށްގެން އަޅުގަނޑު މިދަނީ ބަލަމުން. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ފެނާ ނަރުދަމާ އަދި ކަރަންޓު ޚިދުމަތަކީ 24 ގަޑިއިރު އަޅުގަނޑުމެންނަށް މެދުނުކެނޑި ދެވޭ ޚިދުމަތަކަށް ވާތީވެ، މި ޚިދުމަތުގަ ދެމިތިބޭ މުވައްޒަފުން ވެސް ތިބޭނީ ހަމަ މަސައްކަތުގަ ވަރަށް ގިނަ ވަގުތު ޚިދުމަތުގަ ދެމިތިބޭނެ. އެހެންވީމަ މެނޭޖްމަންޓަކަށް ވެސް ބައެއް ވަގުތުތަކުގަ އެ މަސައްކަތާ ދުރުކުރުމުން އުޅެވޭ. ހުރިހާ ވަގުތުގަސް ކުންފުނީގެ މަސައްކަތަށް އިސްކަން ދީގެން، ކުންފުނި ކަންކަމަށް ސަމާލުކަން ދީގެން، ކުންފުނި ކަންކަމުގަ އުޅެގެން މިކަންކަން އިސްލާހު ކުރެވޭނެ. ދެން ތި ފާހަގަކުރެއްވި ހަމަ ވަރަށް ތަފްސީލީ ގޮތެއްގަ އެމްޑީ މި އަލަށް މަގާމާ ހަވާލުވެވަޑައިގެން މި ކުންފުނީގަ މި ރަނގަޅު ކުރަން ހުރި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ ކުރަމުންދާ މަސައްކަތްތައް. ދެން ކަރަންޓުގެ ޚިދުމަތް ފޯރުކޮށްދިނުމުގެ އިތުރުން ނުވަތަ ރަށްރަށުގަ މި ކަރަންޓު މި އިންޖީނުގެތައް ތަރައްގީ ކުރުމަށް ފެނަކަ އޮފީސް މި އިމާރާތް ކުރުމުގެ މަސައްކަތްތަކުގެ އިތުރުން ހަމަ އިތުރު މަޝްރޫއުތައް ވެސް އެބަ ހިމެނޭ ސަރުކާރުން އެކި މަޝްރޫއުތައް މި ކުރިއަށް ގެންދިއުމަށްޓަކާ ފެނަކައާ ހަވާލުކޮށްފަ އެބަވޭ. ކޮބާތޯ މި ފެނަކައިން މިވަގުތު މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ އޭގެ އަދާ ހަމައަކީ؟ އަޅުގަނޑުމެން މި އާންމު ގޮތެއްގަ ކުންފުނީގެ މި ޚިދުމަތްތައް ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ ގެންނަންޖެހޭ ތަރައްގީގެ މަޝްރޫއުތަކަށް އިތުރުން އަޅުގަނޑު އެބަ ހިންގަން ޕީއެސްއައިޕީ ޕްރޮޖެކްޓްތަކު ތެރެއިން ވެސް ވަރަށް ގިނަ ޕްރޮޖެކްޓްތައް ފެނަކައިން ހަވާލުވެގެން. އެގޮތުން އަޅުގަނޑުމެން 35 ރަށެއްގަ 48 ޕްރޮޖެކްޓެއްގެ މަސައްކަތް މިހާރު ވެސް ދަނީ ހިނގަމުން. ހަ ރަށެއްގެ މަސައްކަތްތައް ނިމި، ޕްރޮޖެކްޓް ނިމިގެން މި ދެ އޭގެ އިތުރުން ވަރަށް ބާރު ސްޕީޑުގަ އިތުރު ހަ ރަށެއްގެ މަސައްކަތް ކުރިއަށް ވެސް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ކުރެވޭ މަސައްކަތްތައް ހަމަ ވަރަށް އެކަށީގެންވާ ގޮތެއްގަ ނިންމުން އަޅުގަނޑުގެ އަމާޒަކީ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ޕީއެސްއައިޕީ ޕްރޮޖެކްޓަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކާ ގުޅިފަހުރި ކަންތައްތައް. އެމަނިކުފާނު ރައްޔިތުންނަށް ކޮށްދެއްވަން ބޭނުންފުޅުވާ ކަންތައްތައް. އެހެންވެގެން ދައުލަތުގެ އެސްއޯއީތައް މެދުވެރިކޮށް މި މަސައްކަތްތައް ކުރެވެމުން ދަނީ. އެހެންވީމަ އަޅުގަނޑު ފެނަކައާ ހަވާލުކުރައްވާފަ ހުރި މަސައްކަތްތައް ވެސް އަޅުގަނޑުމެން ވީހާވެސް ޚާއްޞަ އިސްކަމެއް ދީގެން އެ މަސައްކަތްތައް ކަނޑައެޅިފަ ވަގުތަށް ނިންމޭތޯ ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން މަސައްކަތް ކުރަމުން މިދަނީ. އިރާދަކުރެއްވިއްޔާ ރައްޔިތުން މި އަޅުގަނޑުމެންގެ މަސައްކަތް ބަލައިގަންނާނީ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރެވި ނަތީޖާ ނެރެވޭ ވަރަކުން. އަޅުގަނޑު މަސައްކަތެއް ފަށާފަ އެ މަސައްކަތެއް ނުނިންމާ ތިބޭ ކަމުގަ ވަންޏާ، ރައްޔިތުންގެ ފަރާތުން އަޅުގަނޑަށް އިތުބާރު ހޯދަން އެބަ ދަތިވޭ. އެހެންވީމަ ރައްޔިތުންގެ އިތުބާރު ލިބޭ ފަދަ ގޮތަކަށް އިރާދަކުރެއްވިއްޔާ ފެނަކައިން ކުރިއަށް އޮތްތަނުގަ މަސައްކަތް ކުރަމުން ގެންދާނެ. ފެނަކައިން ހަވާލުވެފަ ހުރި މަސައްކަތްތައް ހަމަ ސަރުކާރު އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެން މަސައްކަތްތައް ކުރިއަށް ގެންގޮސް އިރާދަކުރެއްވިއްޔާ ނިންމާނަން. މިއަހަރު ތެރޭގަސް ނިންމާ ވަރަށް ގިނަ މަޝްރޫއުތަކުގެ މަސައްކަތްތައް އެބަހުރި. އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެން މަސައްކަތެއް އަވަސް ކުރުމަށްޓަކާ ކުރަން ޖެހުނު ކޮންމެ ކަމެއް ކޮށްގެން އަޅަން ޖެހުނު ކޮންމެ ފިޔަވަޅެއް އަޅައިގެން އިރާދަކުރެއްވިއްޔާ މަސައްކަތްތައް ނިންމޭތޯ މަސައްކަތް ކުރަމުން ދާނީ. ޔަގީންކަން އެބައޮތް އިރާދަކުރެއްވިއްޔާ މަސައްކަތްތައް ހާސިލު ކުރެވޭނެ ކަމަށް. ދެން ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި ތަކެތި ހޯދުމުގަ ވެސް، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މުދަލުގެ އަގު ބޮޑުވުމުގަ ވެސް، އަދި އަޅުމެން ތަކެތި ރަށްރަށަށް ފޯރުކޮށްދިނުމުގަ ވެސް، މަސައްކަތް ކުރުމަށް ލޭބަރުން ހޯދުމުގަ ވެސް، އަޅުގަނޑުމެން އަދި ވަގުތީ މުވައްޒަފުން ގޮތުގަ ސައިޓްތަކަށް މުވައްޒަފުން ނެގި ކަމުގަ ވިޔަސް، އެންމެ ހުނަރުވެރި މަސައްކަތްތެރިން ނުލިބޭ ކަމަށް ވެސް ފާހަގަކުރެވޭ ބައެއް ސަރަހައްދުތަކުން. އެހެންވީމަ އެކަހަލަ ބައެއް ދަތިތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ވަރަށް ބޮޑަށް މި މުވައްޒަފުން ގުޅިގެން މަސައްކަތް ކުރަމުން މިދަނީ. ސަރުކާރުން ބޭނުންފުޅުވާ ރައީސުލްޖުމްހޫރިއްޔާ އެދިވަޑައިގަންނަވާ ގޮތުގެ މަތިން، ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ގޮތުގެ މަތިން ހަވާލުކުރައްވާފަ ހުރި މަސައްކަތްތައް ހަލުވި ސްޕީޑުގަ ކުރިއަށް ގެންގޮސް ނިންމަން. ފެނަކާގެ ބިޔަ ލަޝްކަރުން އިރާދަކުރެއްވިއްޔާ އެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. މާލޭގެ ދެން ކުދިކުދި މަސައްކަތްތައް އަޅުމެންނަށް ހުރީ ބޮޑަށް. އަޅުމެންގެ ދާއިރާއަކީ އަތޮޅުތަކުގެ ރަށްތައް، މި އުތުރާ ދެކުނުގެ ރަށްތަކުގަ. އެހެންވީމަ އަޅުގަނޑުމެން ސާބިތުވެ ތިބި ހުރިހާ ރަށެއްގެ ވެސް އަޅުމެން ކުރަން ޖެހިފަ ހުރި މަސައްކަތްތައް، ޕީއެސްއައިޕީ ޕްރޮޖެކްޓް މަސައްކަތްތައް ވެސް، އަދި އަޅުގަނޑުމެން އިންޖީނުގެތައް ނުވަތަ ނަރުދަމާގެ ނިޒާމްތައް ނުވަތަ ފެނުގެ ނިޒާމްތައް ރަނގަޅުކުރުމަށް ފަށާފަ ހުރި މަޝްރޫއުތަކުގެ މަސައްކަތްތައް ވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަ ރައްޔިތުން ބަލައިގަންނަ ރަނގަޅު ފެންވަރެއްގަ ކުރިއަށް ގެންގޮސް ނިންމާނެ ކަމަށް ޔަގީންކަން އަރުވަން އިނގޭތޯ. ދެން ހިތަށް އެރީ މި ތި ފާހަގަކުރީ ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގެ ވާހަކަ. މައިގަނޑު ގޮތެއްގަ ކޮންކަހަލަ މަޝްރޫއުތަކެއްތޯ މި ފެނަކައާ ހަވާލުކޮށްފަ މިހުރީ؟ މި ފެނަކައިން މި ކުރާ ކަރަންޓުގެ މަސައްކަތްތަކާ ފެނާ ނަރުދަމާ އެޅުމުގެ މި މަސައްކަތްތަކުގެ އިތުރަށް. އެބަހުރި އިނގޭތޯ މި ޕޮލިސް ޕޯސްޓް އަދި ޕޮލިސް ސްޓޭޝަން، ދެ ކެޓަގަރީގެ ޕޮލިސް ސްޓޭޝަންތައް ހުރޭ، ޕޮލިސް ޕޯސްޓް ހުރޭ. އެހެންވީމަ މި ތިންވަނަ ކެޓަގަރީ ވެސް އެބަހުރި ޕޮލިސް އިމާރާތްތަކުގަ. ދެން އޭގެ އިތުރުން ސްކޫލް އިމާރާތްތަކުގެ މަސައްކަތްތައް ވެސް އެބަހުރި، ހޮސްޕިޓަލް އިމާރާތް ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަހުރި، ހޮސްޕިޓަލްތައް މަރާމާތު ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަހުރި، ސްކޫލް މަރާމާތު ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަހުރި. ދެން ސްޕޯޓްސް އެރީނާތަކުގެ ބައެއް މަސައްކަތްތައް ވެސް އަޅުމެންނާ ގުޅިފަ އެބަހުރި. ދެން އެހެންވީމަ މިގޮތުން ކުރަންޖެހުނު ހުރިހާ މަސައްކަތެއް އަޅުގަނޑު ކުރިޔަށް ގެންދެވޭތޯ. ބައެއް ރަށްރަށުގެ ފެނާ ނަރުދަމާގެ ޕްރޮޖެކްޓްތަކުގެ މަސައްކަތްތައް ވެސް އެބަހުރި. އެހެން ވަރަށް ގިނަ ބޮޑެތި މަޝްރޫޢުތައް އެބަހުރި އަޅުގަނޑުގެ ބެލުމުގެ ދަށުގަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މާޒީގަ މި މަސައްކަތްތައް ކުރިޔަށް ގެންދިޔުމުގަ ވަރަށް ދަތި ގޮތްތަކެއް ދިމާވެފަ ހުރީ. ހަމަ ވަރަށް ގިނަ ވަގުތު އަޅުމެންނަށް ޕްރޮޖެކްޓްތައް މަސައްކަތް، އަމަލީ މަސައްކަތް ސައިޓްތަކުން ނުފެށި ހިނގައްޖެ. އެހެންވީމަ އެކަންކަމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ފާހަގަކުރަން. އެކަންކަން ނުކުރެވި އޮތުމުގެ ސަބަބުން ފެނަކާގެ ފަރާތުން، މެނޭޖްމަންޓް ފަރާތުން އަޅުގަނޑު ހަމަ މި އެ ޚިދުމަތްތަކަށް އިންތިޒާރު ކުރަމުން ގެންދަވާ ރައްޔިތުން ފަރާތުން މަޢާފަށް ވެސް އެދެން. އެހެންނަމަވެސް އިރާދަކުރެއްވިޔާ އަޅުގަނޑުގެ ތަޖުރިބާ އެކީގަ އަޅުގަނޑު ފެނަކާގެ ޓީމާ އެކީގަ މަސައްކަތް ކުރަން މިދަނީ ވީހާވެސް އަވަސްކަމާ ހަލުވިކަމާ އެކީގަ ރައްޔިތުންނަށް ފޯރުކޮށްދޭންޖެހޭ ޚިދުމަތްތަކެއް ކަމަށް ވާތީވެ، މި ޚިދުމަތްތަކުގެ މަސައްކަތްތައް ވީހާވެސް އަވަހަކަށް ނިންމާފަ ރައްޔިތުންނަށް ޚިދުމަތް ލިބޭ ފަދަ ގޮތަކަށް ކަންކަން އިންތިޒާމް ކުރެވިގެން ދިޔުން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ބައެއް މަޝްރޫޢުތަކުގެ މަސައްކަތް ނިންމޭނެ ކުރިއަށް މިއޮތް ތިން ހަތަރު މަހެއްގެ ތެރޭގަ. އަނެއްބައި މަޝްރޫޢުތަކުގެ މަސައްކަތް މި އަހަރު ނިމޭ ހިސާބުގަ ނިމޭނެ. ދެން ބައެއް މަޝްރޫޢުތަކުގެ މަސައްކަތް ކަމުގެ ބާވަތުން ހަމަ އަދި އަހަރެއްހާ ދުވަހު ތެރޭގަ ނިމޭ ކަހަލަ މަސައްކަތްތައް ވެސް އެބަހުރި. އެކަމަކު ގިނަ މަސައްކަތްތައް މި އަހަރުގެ ނިޔަލަށް ނުވަތަ އަންނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ނިޔަލަށް ނިންމޭތޯ އަޅުގަނޑު ހަމަ ވަރަށް ހިތްވަރާއެކު މަސައްކަތް ކުރާނެ އިނގޭތޯ. ކޮބާތޯ ދެން މި ޕަވަ ޖެނެރޭޝަންގެ ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ފެނަކައިން މި ކުރަމުން ގެންދާ މަސައްކަތްތައް؟ ޕަވަ ޖެނެރޭޝަން، ޕަވަ ޖެނެރޭޓިން ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ވަރަށް ބޮޑު އިނގޭތޯ. މީ ހަމަ އަބަދުވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރަންޖެހޭ މަސައްކަތެއް. އެއްވެސް ފަހަރަކު މި ގެންނަ އިންޖީނުތަކަކުންނެއް އަޅުގަނޑުމެންގެ ހުރިހާ ރަށަކަށް ބޭނުންވާ ވަރަށް އިންޖީނު ފޯރުކޮށްދެވޭ ކަމަކަށެއް ނުވޭ އިނގޭތޯ. މިފަހަރުވެސް ލިސްޓު ކުރައްވައިގެން އަޅުގަނޑު ހަވާލުވިއިރުވެސް އޭރު މެނޭޖްމަންޓުން 45 ޖަނަރޭޓަރަށް އޯޑަރު ދެއްވާފަ އޮތީ. ދެން ބައެއް ޖަނަރޭޓަރުތައް މިހާރު މާލެ އައިއްސި. ދެން އަނެއްބައި ޖަނަރޭޓަރުތައް އަންނަ މަގުމަތީގަ ހުރީ. ދެން ޖަނަރޭޓަރުތައް ލިބޭ ވަރަކުން އަޅުގަނޑު މިދަނީ ރަށްރަށަށް ވެސް ފޮނުވަމުން. ފަސް ރަށަކަށް މިހާރު ވެސް ފޮނުވިއްޖެ. އެހެންނަމަވެސް އަޅުގަނޑަށް މި ހަމަ އައިސްގެން މިކަންކަން ހުރި ނެތް ގޮތެއް ބަލާލީމަ، ވަރަށް ގިނަ އިންޖީނުގެތަކުން ބުނާ ގޮތުން ވެއްޖެޔާ، އެ އިންޖީނުގެ ބޭނުންވާ ޖަނަރޭޓަރު މި ލިސްޓަކު މިފަހަރަކު ވެސް ހިމެނިފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން އަނެއްކާވެސް އިތުރު އިންޖީނުތައް ހޯދުމުގެ މަސައްކަތްތައް ވެސް ކުރަން އެބަޖެހޭ. މި ހުރިހާ ރައްޔިތުން ވެސް ބޭނުންވަނީ އެ ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތް އެ ރަށެއްގަ ގާއިމްވެ ކަށަވަރު ކުރެވިފަ އޮތުން. އެއްވެސް ރައްޔިތަކު ބޭނުމެއް ނުވޭ އެ ރަށެއްގަ ކަރަންޓު ޚިދުމަތް ރަނގަޅަށް ނުލިބި ދިޔުމަކަށް، ރަނގަޅަށް ވޯލްޓޭޖް ނުލިބި ދިޔުމަކަށް. އެހެންވީމަ ރައްޔިތުން އުއްމީދު ކުރާ ފެންވަރަށް އަޅުގަނޑު ޚިދުމަތް ދިނުމަށްޓަކާ ފެނަކަ އަދި ވަރަށް ބޮޑަށް އެއްބާރުލުމާ އެކީގަ މަސައްކަތް ކުރަންޖެހޭ، ފެނަކަ ޓީމް ވަރަށް ބޮޑަށް ގުޅިގެން މަސައްކަތް ކުރަންޖެހޭ. މިދެންނެވި ޖަނަރޭޓިން ކެޕޭސިޓީ އިތުރުކުރުމަށް އަދި ޖަނަރޭޓަރ ބެހެއްޓިޔަސް ނިމެނީކީ ނޫން. އެ ކޭބަލް ނެޓްވޯކަކީ ވަރަށް މުހިއްމު އެއްޗެއް. ޑިސްޓްރިބިއުޝަން ނެޓްވޯކުގެ މަސައްކަތް ކުރަން ބަލާއިރުގަ ވަރަށް ބޮޑަށް ދުރު ސަރަހައްދަކަށް ވޯލްޓޭޖް ނުލިބުން މައްސަލައަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އެކަމު ޝަކުވާތައް ވެސް ކޮންމެ ދުވަހަކު އަޅުގަނޑު ކުރިމަތިލަމުން މިދަނީ. ބައެއް ރޭރޭ އަޅުގަނޑުމެންނަށް އެކަންކަމުގެ ދަތި އުނދަގޫތައް ދިމާވީމަ، މި އެއް ރަށުގަ ހުންނަ ކޭބަލް އަނެއް ރަށަށް ފޮނުވުން ކަހަލަ ކަންތައްތައް ވެސް އެބަ ކުރަން ރޭގަނޑު ދަންވަރު ވެސް އިނގޭތޯ. މި ދޭތެރެ އުތުރުގެ އަތޮޅެއްގަ އެކަހަލަ މަސައްކަތެއް ކުރަން ޖެހިއްޖެ. އެހެންވީމަ، ފެނަކަ ޓީމް ހަމަ ސާބިތުކަމާ އެކީގަ ރެޔާ ދުވާލު ހުރިހާ ވަގުތެއްގަ މަސައްކަތަށް އިސްކަން ދީގެން އަޅުގަނޑު ކުރަމުން މި ގެންދަނީ. ހަމަ ދެން އެއް ރަށަށްވުރެ ގިނަ ރަށަށް މިހެން ގޮސް ވަރަށް ގިނަ އަތޮޅުތަކުގެ ރަށްރަށަށް ޚިދުމަތް ދެވޭތީވެ، އެ ޔަގީންކަން އޮވޭ. ދެން އެއް ރަށެއްގަ މި މަސައްކަތް ކުރާ ފަންނީ މުވައްޒަފުން އަނެއް ރަށަކަށް ފޮނުވާ ވެސް މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުމެންނަށް އޮވޭ. ދެން އެއް ރަށެއްގަ ނެތް އެއްޗެއް އަނެއް ރަށެއްގަ ހުރި ކަމަށް ވަންޏާ ފޮނުވައިގެން ވެސް އެ މަސައްކަތް ކުރުން ފުރުސަތު އޮވޭ. އެހެންވީމަ އަޅުގަނޑު ދެން ކުރިއަށް އޮތްތަނުގަ މި ބަލަނީ މިހާރު މި ދިމާވެފަ ހުރި ދަތިތައް ތަކެތި ނެތުމުގެ ސަބަބުން ދިމާވާ ދަތިތައް ހައްލު ކުރެވޭ ފަދަ ގޮތަކަށް އަޅުގަނޑު ކޮންމެސް ވަރެއްގެ މިނިމަމް ސްޓޮކެއް އަޅުގަނޑު މެނޭޖް ކުރެވޭ ކަހަލަ ގޮތަކަށް ހޯދުން. ދެން މި މަސައްކަތުގަ ދިމާވެފަ އެންމެ ބޮޑު ދައްޗަކީ އަޅުގަނޑުމެންނަށް އެކަށީގެންވާ ވަސީލަތްތަކެއް މާލޭގަ ނެތުން. ކުންފުނި މިހާތަނަށް އަދި ކުންފުނީގެ އުމުރު މިވީ 13 އަހަރު. އެހެންނަމަވެސް މި 13 އަހަރުގެ މުއްދަތުގެ ތެރޭގަ ކުންފުނީގެ މައި އޮފީސް ވެސް މިހާތަނަށް ހިންގަމުން މި ގެންދަނީ ހަމަ ކުއްޔަށް ތަންތަން ހިފައިގެން އަދި މަރާމާތު ކުރުމަށާ، މި ސަރވިސް ސެންޓަރތައް ގާއިމް ކުރުމަށާ، ކުންފުނީގެ ތަކެތި މާލޭގަ ރައްކާތެރި ކުރުމަށާ، އަތޮޅުތަކުގެ އިންޖީނުގެތަކަށް ފޮނުވުމުގެ ކުރިން ލިބޭ ތަކެތި މާލޭގަ ބެލެހެއްޓުމަށާ، މި ސަރަހައްދުގަ ބެލެހެއްޓުމަށްޓަކާ ވަރަށް ބޮޑު ޚަރަދެއް ކުރަމުން ދާކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. އަޅުގަނޑު ގޮސް ބަލާލިއިރުގަ މަހެއްގެ މައްޗަށް 1.2 މިލިއަން ރުފިޔާ އެވަރު ބޮޑު ޚަރަދެއް ހަމައެކަނި ތަންތަނުގެ ކުއްޔަށް އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާގެ ސަމާލުކަމަށް އެ މައްސަލަ ގެނައިމަ، އަޅުގަނޑުމެންނަށް މިހާރު ވަނީ ހުޅުމާލެ ބިމެއް ވެސް ދެއްވާފަ އޮފީސް އިމާރާތެއް ޤާއިމް ކުރުމަށްޓަކާ. އެ އިމާރާތުގެ މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް އަޅުގަނޑު ފަށާ ކުރިއަށް ގެންދާނަން. މިހާރު ހުޅުމާލެ އެޗްޑީސީން އަޅުގަނޑަށް ބިން ދެއްވުމުގެ ހުރިހާ އިންތިޒާމެއް ހަމަޖައްސާފަ ތިބީ ފިނޭންސް މިނިސްޓްރީއާ ގުޅިގެން. ހަމަ އެއާ އެކީގަ އަޅުމެންނަށް ތިލަފުށިން ވެސް ލިބިގެން ދާނެ އަޅުގަނޑުމެން މި ބޭނުންވާ ސްޓޯރޭޖް ހެދުމާ ބޭނުންވާ މި އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ އިތުރު ބިމެއް ލިބިގެން ދިޔާމަ އަޅުގަނޑުމެންނަށް ތިލަފުށިން ލިބޭ ބިމާ އެކީގަ މާލޭގަ، ހުޅުމާލޭގަ، މާލެ ސަރަހައްދުގަ މިހެދޭ އޮފީސް އިމާރާތް، ކުންފުނީގެ އަމިއްލަ އޮފީސް އިމާރާތެއް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވަރަށް އަވަހަށް ގާއިމް ކުރުމަށް މަސައްކަތް ކުރަން މިދަނީ. އަޅުގަނޑު ހަވާލުވެ ފުރަތަމަ ދެތިން ހަފްތާ ނިމިގެން ނުދާއިރު، އަޅުގަނޑުމެންނަށް މިހާރު ބިމެއް ލިބިއްޖެ. އެހެންވީމަ، އެ ދެން ވަރަށް ބޮޑު ކުރިއެރުމަކަށް އަޅުގަނޑު ދެކެނީ ކުންފުނީގެ އަމިއްލަ އިމާރާތެއް ބިނާކުރުމަށް ބިމެއް ލިބުން. އެހެންވީމަ، މި ހަލުވި ސްޕީޑުގަ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމުގަ އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ސަރުކާރުގެ ތެރެއިން އެއްބާރުލުން ލިބޭ. ޚާއްޞަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާ އިނގޭތޯ އަތޮޅުތަކުގެ ރައްޔިތުންނަށް ދިމާވެފަ ހުންނަ ދަތި އުނދަގޫތަކުން ރައްޔިތުން ސަލާމަތްކޮށްދެއްވުމަށް. މި ހުރިހާ ކަމެއްހެން ގުޅިފަ މިހުންނަނީ ބޮޑަށް ފެނަކައިގެ ޚިދުމަތްތަކަށް. މިސާލަކަށް ރައްޔިތުންގެ އެންމެ ބޮޑު ޝަކުވާއަކީ ކަރަންޓު ރަނގަޅު މިންވަރަކަށް ނުލިބުން. ދެން ޑިސްޓްރިބިއުޝަން ވީގާގެ މައްސަލަތައް، ހަމަ ފެނުގެ ނިޒާމު ހުރި މައްސަލަތައް، ނަޖިހުގެ ނިޒާމުގަ މި ނަރުދަމާގެ ނިޒާމު ހުރި މައްސަލަތައް، ބައެއް ރަށްރަށުގަ އެބަހުރި އިނގޭތޯ ރަނގަޅަށް ޕަމްޕު ނުކުރެވިގެން، ހޮޅި ސާފު ނުކުރެވިގެން ބައެއްފަހަރު މަގުމަތީ ފެންބޮޑުވާ ގޮތް ދިމާވެފަ. މިހާރުވެސް އެކަހަލަ ހާލަތުގަ ފެންބޮޑުވާ ފަހަރު ފަހަރު އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ކައިރި އަތޮޅުތަކުގެ މި ރައްޔިތުން ވެސް ހޭދަކުރަން ޖެހޭ. އެފަދަ ހާލަތުގަ ރައްޔިތުން ކަންބޮޑުވުންތައް ވަރަށް ބޮޑަށް އާދޭ. އެހެން އަޅުގަނޑުމެން އެބަ ބޭނުންވޭ ފެނާ ނަރުދަމާ ކަރަންޓު ޚިދުމަތް ދެމުން ގެންދާ އިރުގަ ރައްޔިތުންނަށް މި ޚިދުމަތް މި ދެވެނީ ހަމަ އެންމެ ރައްޔިތުން އުއްމީދު ކުރާ، އެންމެ ރައްޔިތުން ބޭނުންވާ ގޮތަށްތޯ ކަށަވަރު ކުރުމަށް. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެއްވެސް ގެއެއްގެ މި ފާހާނާގަ ނަޖިސް ފެން އުފެދިފަ އޮންނާކަށް. އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެއްވެސް ރަށެއްގެ މަގުމަތީގަ ނަޖިސް ފެން ލީކުވެފަ އޮންނާކަށް. އެހެން ވެއްޖެ އަޅުގަނޑު އެބަޖެހޭ ވަރަށް ބޮޑު މަސައްކަތެއް މި ސުވަރޭޖް ނިޒާމްތައް ރަނގަޅު ކުރަން ކުރަން. މިހާރު ބައެއް ރަށްރަށުގަ މި ކުރެވޭ ކަމަކީ، ދޭތެރެއަކުން ޕަމްޕެއް ބަހައްޓާގެން، ޕަމްޕު ހަލާކުވީމަ ގެންނަނީ މާލެ. އިނގޭތޯ ގެނެސް މަރާމާތު ކުރުމަށްޓަކައި ކޮންމެސް ސަރވިސް ސެންޓަރަކަށް ލާފަ ބަހައްޓަނީ. ބަހައްޓާ އެ ޕަމްޕު މަރާމާތު ނުކުރެވިގެން ދެން ކޮންމެސް ފަރާތެއްގެ އެއްޗެއް ކުއްޔަށް ނަގާގެން އެކަށީގެންވާ ވަރަށްވުރެ ދިގު މުއްދަތުގަ އެ އެއްޗަކަށް ކުލި ދައްކާގެން އެ ޚިދުމަތެއް ފޯރުކޮށްދެމުން ދާކަން ފާހަގަކުރެވުނީ. މީ ވަރަށް އަޅުގަނޑު ކަންބޮޑުވި މައްސަލައެއް. އިނގޭތޯ އަޅުގަނޑު ބޭނުންވަނީ ކުންފުނީގެ ވަސީލަތްތައް އިތުރަށް ހަރުދަނާކޮށް، ކުންފުނިން އާއްމު ފަރާތްތަކުގެ ތަކެތި ކުއްޔަށް ހިފަން ނުޖެހޭ ހާލަތަކަށް މިކަން ބަދަލު ކުރަން. އިނގޭތޯ އިރާދަކުރެއްވިއްޔާ އެހެން އަޅުގަނޑު ބައުޒަރުތައް ވެސް ހޯދަން އެބަޖެހޭ. އަދި އެހެންވީމަ މި ނިޒާމްތައް ރަނގަޅަށް މަސައްކަތް ކޮށްގެން ރައްޔިތުން އެދޭ ފެންވަރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅުތަކާ އެއްގޮތަށް މި މަސައްކަތް ކުރުން އަޅުގަނޑު އުއްމީދަކީ. ދެން ވަރަށް ބޮޑު ހިތްވަރެއް އަޅުގަނޑުމެންނަށް ދެއްވާ މި މަސައްކަތް ކުރުމުގަ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މަސައްކަތް ކުރެވޭނެ އިނގޭތޯ. ދެން މި އައްޑޫ ސިޓީގެ ކަރަންޓުގެ މައްސަލައަކީ ވަރަށް ބޮޑު ވެފައި މައްސަލައެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. ދޭތެރެ ދޭތެރެއިން އެރަށުން ކަރަންޓު ކެނޑި ރައްޔިތުންނަށް ބޮޑެތި ތަކުލީފުތަކާ ކުރިމަތިލާން ޖެހިފަ އޮތީ. ދެން މި މައްސަލައަށް ހައްލެއް ގެނައުމަށްޓަކާ ފެނަކައިން ބޮޑު މަޝްރޫއެއް ކުރިއަށް ގެންދިއުމަށް ނިންމާފަ އެބައޮތް. ކޮބާތޯ މިހާރު މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަށް ނިންމާފައިވާ ގޮތަކީ އަދި ކުރެވެމުންދާ މަސައްކަތްތަކީ؟ އާދެ. އަޅުގަނޑު ފެނަކައާ ހަވާލުވިއިރުގަ އައްޑޫ ސިޓީގެ ކަރަންޓު މައްސަލަ ހައްލު ކުރުމަށްޓަކާ ޓޯޓަލް ހައްލެއްގެ ގޮތުގަ އެބޭފުޅުން އޮތީ ބެލްޖިއަމްގެ ކުންފުންޏަކާ އެކީގަ ވަރަށް ބޮޑު މަޝްރޫއެއް އެކުލަވާލައްވާފަ، އައްޑޫ އަތޮޅުގެ މަރުކަޒީ އިންޖީނުގެ ގާއިމްކުރުމުގެ މަސައްކަތް. ދެން އެ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑުމެން އެ މަސައްކަތް ހުއްޓުމެއްނެތި ކުރިއަށް ގެންދިއުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރަމުން. އިނގޭތޯ މިހާރު ފެކްޓްރީގަ އެ އިންޖީނުތައް އުފެއްދުމުގެ މަސައްކަތްތައް އެބަ ކުރިއަށްދޭ. މި އެނގިވަޑައިގަންނަވާ ފަދައިން މި އަޅުގަނޑު މި އެބާވަތުގެ މަސައްކަތްތައް ދުނިޔޭގެ ފެކްޓްރީތަކުގަ މި ކުރަނީ ކުރިން އޯޑަރު ދިނީމަ އެ ބޭނުންވާ މިންވަރެއްގެ ޖަނަރޭޓަރުތަކެއްގެ ގޮތުގަ. އެހެން އަޅުގަނޑުމެން އެ މަސައްކަތްތަކަށް އަޅުގަނޑަށް އާދެވުނުއިރު އޮތީ ހަވާލު ކުރެވިފަ. އެހެންވީމަ އެ މަސައްކަތް އެގޮތުމަތީ ކުރިއަށް އެބަދޭ. އިރާދަކުރެއްވިއްޔާ އައްޑޫ ރައްޔިތުންނަށް ބޭނުންވާ ހައްލު ހޯދަދިނުމަށްޓަކާ އަޅުގަނޑު މިދަނީ މަސައްކަތް ކުރަމުން. ފެނަކަ ތެރެއިން މި މަސައްކަތް ހަމަ ހުއްޓުމެއް ނެތި މިހާރު ފަށާފައި މަޝްރޫއުގެ މަސައްކަތް ކުރިއަށް ގެންދަން އަޅުގަނޑުމެން އޮތީ ނިންމާފަ. އޭގެ އިތުރުން ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތްތައް ކަށަވަރުކޮށް ދިނުމަށްޓަކާ އޭގެ ކުރިން ވެސް އިތުރު ކަމެއް ކުރަން ޖެހޭ ކަމުގަ ވަންޏާ އަޅުގަނޑު އެކަމެއް ކުރާނަން. އިނގޭތޯ؟ ދެން ޑިސްޓްރިބިއުޝަން ވީގަވެސް ހަމަ އަޕްގްރޭޑް ކުރަން ވެފަ ހުރި ޖަނަރޭޓިން ކެޕޭސިޓީ ވެސް ހަމަ އިތުރު ކުރަން އެއީ ކޮންމެހެން ކުރަން ޖެހިފަ އޮތް ކަމެއް. ދެން އަޅުގަނޑު ގޮސް ބަލާލިއިރުގަވެސް ހަމަ ވަރަށް ދަތި އުނދަގޫ ގޮތަކަށް އެބޭފުޅުން މަސައްކަތް ކުރަމުން ގެންދަވަނީ. ކޮންމެ ވަގުތަކު ވެސް ކަރަންޓް ކެނޑުމުގެ ބިރުވެރިކަން އޮވޭ. އެހެން އެކަންކަން ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާގެން މަސައްކަތް ކުރައްވަމުން ގެންދަވާތީވެ. އެ މަސައްކަތް އަޅުގަނޑުމެން ހަމަ ބާރު ސްޕީޑު ކުރިއަށް ގެންގޮސް ނިންމާނެ ކަމަށް ޔަގީންކަން އަރުވަން އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ކުރިން މާޒީގަ އަދި މިހެން ދަތި ގޮތްތަކަކަށް ދިމާވެފަ ހުރި ކަމުގަ ވިޔަސް ކުރިން އޮތްތަނުގަ މިކަންކަން ތަކުރާރު ނުވާނެ ގޮތަކަށް ކުރިއަށް ގެންދެވޭތޯ ބަލަނީ. އައްޑޫ ސިޓީގަވެސް ފާހަގަކުރެވޭ ނަރުދަމާގެ ނިޒާމުގެ މައްސަލަތައް ވެސް ހައްލު ކުރުމަށް ބައުޒަރު ކުއްޔަށް ނަގާގެން އަޅުގަނޑުމެންނަށް އެބަހުރި މަސައްކަތް ކުރަން ޖެހިފަ ވަރަށް ދިގު މުއްދަތަކަށް. ދެން އެކަންކަން ހައްލު ކުރުމަށްޓަކާ ވެސް މިދަނީ މަސައްކަތް ކުރަމުން އިނގޭތޯ. އެ ވަރަށް ފަސޭހަ ރަނގަޅު ގޮތަކަށް. އަޅުގަނޑުމެން ކުންފުންޏަކީ މި ދައުލަތުގެ ވަރަށް ބޮޑު ކުންފުންޏެއް. އެހެންވީމަ މި ކުންފުންޏަށް ބޭނުންވާ ތަކެތި ހޯދުމުގަ އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތަކީ އަޅުގަނޑުމެންނަށް އެ މެނުފެކްޗަރާ އެކީގަ ވާހަކަ ދެކެވެން ވާނެ. އެ ތަކެތި އުފައްދާ ފަރާތްތަކާ އެކީގަ ވާހަކަ ދެކެވިގެން އިތުރު ފަރާތްތައް މެދުވެރި ނުކޮށް، އަޅުގަނޑުމެންނަށް އެތަކެތި ހޯދުމުގެ ފުރުސަތު އޮންނަން ވާނެ، ލިބެން ވާނެ. އެ ފަންނީ ގާބިލް މުވައްޒަފުން އަޅުގަނޑުމެން ތެރޭގަ އެބަ ތިބި. އަޅުގަނޑުމެންގެ މުވައްޒަފުންގެ ގާބިލްކަން، ކުންފުނީގެ ގާބިލްކަން އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ނުޖެހޭ ކުދިކުދި ކުންފުނިތައް މެދުވެރިކޮށް އެކަންކަން ކުރާކަށް. މާޒީގަ އަޅުގަނޑުމެންނަށް ކަންތައްތައް ކުރެވިފަ ހުރީ ކުދިކުދި ކުންފުނިތަކުން ނަމުގަ އެތަކެތި އަޅުގަނޑުމެންނަށް މި ހޯދެނީ ތިންވަނަ ފަރާތެއް މެދުވެރިކޮށް. ދެން ގިނަ ފަހަރަށް އަޅުގަނޑުމެން ކުންފުނިތަކާ ބެހޭ މައުލޫމާތު ހޯދާ ބަލާއިރުވެސް ފާހަގަކުރެވެނީ ވަރަށް ކުދި ކުދި ކަރުދާސް ކުންފުނިތައް، ސައިކަލް މަޑިދަށުގަ ހިންގާ ފެންވަރުގެ ކުންފުނިތައް އެބަހުރި ބޮޑެތި މިލިއަން ރުފިޔާގެ މުއާމަލާތްތައް ކުރެވިފަ. އެހެން އަޅުގަނޑުމެންނަށް ވަރަށް އުނދަގޫވޭ އެހެން ހުންނަ ކުންފުނިތަކަށް ދެއްވާ ފައިސާ ދިނުމުގަވެސް އަދި އެތަކެތި ލިބުނުކަން ކަށަވަރު ކުރުމުގަވެސް. އެހެން ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީ މިގޮތުން މި ހިނގޭ، މި ހޯދޭ ޚިދުމަތްތައް ހޯދުމުގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެންމެ ރަނގަޅު ގޮތަކަށް ނޫން އެ މުއާމަލާތްތައް ހިނގަމުންދަނީ. އެހެން އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް ކުންފުނިން ހަމަ ސީދާ މެނުފެކްޗަރާ ވާހަކަ ދައްކާގެން އެ ޚިދުމަތެއް ފޯރުކޮށްދޭ ފަރާތަކާ ވާހަކަ ދައްކާ ނޫނިއްޔާ އެކަށީގެންވާ ގާބިލް ފަރާތެއް އިނގޭތޯ މިދެންނެވީ. އެއީ ހަމަ އެ ޕްރޮފައިލްގަވެސް ވަރުގަދަ ފަރާތަކަށް ވާން ޖެހޭނެ. އެއީ އެ މަސައްކަތުގަ ދެމިތިބޭތާ އެތައް އަހަރެއް ވެފަ ހުރި، އެބައެއްގެ އޮފީސްވެސް ގާއިމް ކުރެވިފަ ހުރި، އެއީ ކޮންބައެއްކަން އެހެން މީހުން ވެސް ދަންނަ ރަނގަޅު މީހުން ބަލާގަންނަ ފަރާތަކާ އެކީގަ މުއާމަލާތް ކުރަން. އެހެން ކުރެވިއްޖެ ކަމުގަ ވަންޏާ އަޅުގަނޑަކަށް ނުޖެހޭނެ ތިން ހަތަރު ގުނަ އަގުބޮޑުކޮށް އެތަކެތި ހޯދާކަށް. އެކަމަކު އަޅުގަނޑުމެންނަށް މިހާރު ގިނަ ފަހަރަށް ތަކެތި ހޯދިފަ ހުރި ގޮތަށް ބަލާއިރު، އަދި އަޅުގަނޑުމެންގެ ކުންފުނީގެ ކަންތައްތައް މާޒީގަ ބައްލަވާފަ އޮޑިޓް ރިޕޯޓްތަކުން ވެސް ފާހަގަކުރައްވާ ހުރި ގޮތުގަ، ކުންފުންޏަށް އެންމެ ރަނގަޅު ނޫން ގޮތުގަ ބައެއް މުއާމަލާތްތައް ހުރީ ހިނގާފަ، އެކަށީގެން ނުވާ ފަރާތްތަކަށް މަސައްކަތް ހުރީ ހަވާލު ކުރެވިފަ، އެކަށީގެން ނުވާ ވަރަށް ގިނަ ކަންތައްތައް ކުރެވިފަ ހުރިކަން ރިޕޯޓްތަކުން އެބަ ފާހަގަ ކުރެވޭ. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ އަޅުގަނޑުމެންގެ ކުންފުނި ތެރޭގަ އެގޮތަށް ހިނގަމުންދާ އަދި މާޒީގެ އެއްވެސް ކަމެއް ހިނގާފަ އޮތްކަމުގަ ވަންޏާ އެކަމެއް ހުއްޓުވާލާފަ، އިތުރަށް ރަނގަޅުކޮށްގެން އަޅުމެންނަށް ކަންތައްތައް ކުރިޔަށް ގެންދެވޭކަން ކަށަވަރު ކުރަން. ދެން މިކަމަށް ވަގުތުކޮޅެއް ނަގާނެ އިނގޭތޯ. އެ މަރުހަލާ މިހާރު މިދަނީ އިރާދަކުރެއްވިއްޔާ. އެ އިންތިޒާމް އަޅުގަނޑު ކުންފުނި ތެރޭގަ ހަމަޖައްސާނަން. އަނެއްކާ ކުންފުނި ރައިޓް ސައިޒް ކުރުމުގެ ތެރޭގަ ކުންފުންޏަށް އެންމެ ބޭނުންތެރި މުވައްޒަފުން ކުންފުނީ ތިއްބާގެން މަސައްކަތް ކުރެވޭނެ ވަސީލަތްތައް ހަމަޖައްސާ ކުރިޔަށް ގެންދާނެ އިނގޭތޯ. ކޮބާތޯ ދެން ކުންފުނިން މި ދުވަހުން ދުވަހަށް މި ކުރާ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަކީ؟ ކުންފުނިން ދުވަހުން ދުވަހަށް ކުރެވޭ މަސައްކަތް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑު އެންމެ ބޮޑު އިސްކަމެއް މިދެނީ މުވައްޒަފުން ގާބިލު މުވައްޒަފުންނަށް ހެދޭތޯ ބެލުމަށް އިނގޭތޯ. މުވައްޒަފުންގެ މަސައްކަތު އަޚްލާޤު ރަނގަޅު ކުރުމަށް، މުވައްޒަފުންނަށް މަސައްކަތް ކުރުމުގަ ދިމާވާ ގޮންޖެހުންތައް އޮފީސް މާހައުލުގަވެސް ރަނގަޅު ކުރުމަށް. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު މިހާރު އަޅުގަނޑުގެ މި އެކި ދާއިރާތަކުގެ ހެޑް އޮފީހުގަވެސް އަދި އަތޮޅުތަކުގެ އިންޖީނުގެތަކުގަވެސް ފާހަގަ ކުރެވެނީ ބައެއް ތަންތަނުގަ އެކަށީގެންވާ ވަރަށް މުވައްޒަފުން ނެތް ތަންތަން ވެސް އެބަހުރި، އެކަށީގެންވާ ވަރަށް ގިނަ މުވައްޒަފުން ތިބި ތަންތަން ވެސް އެބަހުރި. އެހެންވީމަ، މި ބައެއްފަހަރު ހާލަތު ދިމާވާ ގޮތުން، އެންމެ އެކަށީގެންވާ ގޮތުގަ ހުރިހާ މުވައްޒަފުންނަށް މަސައްކަތް ނުކުރެވޭ ތަންތަނުގަ އެބަ ފާހަގަ ކުރެވޭ، ރަނގަޅަށް މަސައްކަތް ކުރާ މުވައްޒަފު ވެސް ވަރަށް ބޮޑަށް މާޔޫސްވެފަ ހުންނަކަން، އޭނަ އެކަށީގެންވާ ވަޒީފާ ކުރިއެރުން ނުލިބުން. އެހެން ނަމަވެސް، އެންމެ އެކަށީގެންވާ ގޮތުގަ މަސައްކަތް ނުކުރެވޭ، ހަމަ ކާޑު ޖަހާލާފަ މަސައްކަތުން ތަންކޮޅެއް ދުރުގަ އުޅޭ މުވައްޒަފަށް ވެސް ހަމަ ވަޒީފާ ކުރިއެރުމެއް ލިބިގެން ދާއިރުގަ، ކުންފުނީގަ ގިނަ ދުވަސްވީ، ކުންފުނީގެ މަސައްކަތުގަ ދެމިހުރި، ހަމަ ކޮންމެހެން އެ މުވައްޒަފު ކޮންމެ ދުވަހަކު ނިކުމެ މަސައްކަތް ނުކުރާ ކަމުގަ ވަންޏާ، މި އެހެން މުވައްޒަފުންނަށް މިސާލަކަށް މުސާރަ ވެސް ނުދެވޭ ކަމުގަ ވަންޏާ، މުސާރަ ހަދާ މުވައްޒަފު ނުވަތަ އިދާރީ މަސައްކަތް ކުރާ މުވައްޒަފު ނުވަތަ ރީޑިން ނަގާ މުވައްޒަފު ނުވަތަ ކައުންޓަރުގަ ފައިސާ ބަލާގަންނަ އިންނަ މުވައްޒަފު، ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމަށް މެދުވެރިވާ މުވައްޒަފު، މީ ހަމަ ވަރަށް ކުންފުނީގެ އެންމެ ޚިދުމަތްތެރި މުވައްޒަފުން މީ. އެކަމަކު މި މުވައްޒަފުން އެބަތިބި އިނގޭތޯ ކުންފުންޏަށް ވަނީއްސުރެ އަދި މިހާތަނަށް ވަޒީފާގެ ކުރިއެރުމެއް ނުލިބި، މުވައްޒަފުންނަށް ދޭން ލިބެންވާ އެކަށީގެންވާ ހައްގުތައް ނުލިބި، މިކަހަލަ ކަންތައްތަކާ ހެދި މުވައްޒަފުން ޝަކުވާތައް ހުރިކަން ފާހަގަކުރެވުނު. އެހެން އަޅުގަނޑު މަސައްކަތް ކުރަމުން މިދަނީ މުވައްޒަފުންނަށް އެންމެ އެކަށީގެންވާ މަސައްކަތު މާހައުލެއް ގާއިމްކޮށްދީ، މުވައްޒަފުންނަށް ލިބެންޖެހޭ ވަޒީފާ ކުރިއެރުން ހޯދަދީ، އެންމެ އެކަށީގެންވާ ގޮތުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންގެ ޚިދުމަތު އަގު ވަޒަންކޮށް، އެންމެ އެކަށީގެންވާ ގޮތަށް ޚިދުމަތް ނުކުރެވޭ މުވައްޒަފުންނާ ދޭތެރޭގަ އަޅުގަނޑުމެން ކުންފުނިން ކޮންމެސް އުސޫލަކުން އަމަލުކޮށް، ކުންފުނި ރައިޓް ސައިޒް ކުރުމުގެ މަސައްކަތް މި ކުރަނީ. އިރާދަކުރެއްވިޔާ އެ މަސައްކަތް އަޅުގަނޑަށް ކުރެވުނީމާ، ދެން ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ފެނަކަ، އަސްލު ފެނަކާގެ ސްޕީޑުގަ ކުރިއަށް ދާތަން ފެނިގެންދާނެ. އަޅުގަނޑު ޔަގީންކުރަން އިނގޭތޯ ރައްޔިތުން އިތުބާރު ކުރާ ކުންފުންޏެއް ގޮތުގަ ފެނަކަ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ އެ އުއްމީދު ހާސިލް ކުރެވޭތޯ މަސައްކަތް ކުރަމުން މިދަނީ. މިހާރު ކުންފުނި އޮތީ ވަރަށް ހަމަ ދަތި ހާލުގަ މާލީ ގޮތުން ވެސް އަދި ރައްޔިތުން އިތުބާރު ވެސް ކުންފުންޏާ ދޭތެރޭގަ ވަރަށް ދަށް. އެހެންވީމަ އަޅުގަނޑު ބޭނުންވޭ މި ހާލަތު ބަދަލު ކުރަން. އިނގޭތޯ މާލީ ހާލަތު ވެސް ރަނގަޅު ކުރަން ބޭނުންވޭ. ކުންފުންޏަކީ ދެމެހެއްޓެނި ގޮތުގަ ކުރިއަށް ގެންދެވޭނެ ތަނެއްކަން ހަދަން ވެސް ބޭނުންވޭ. މިހާރު ކުންފުންޏަށް ލިބޭ އާމްދަނީން މުވައްޒަފުންނަށް މުސާރަ ދިނުމަށް ބޭނުންވާ ފައިސާ ނުލިބިގެން، ދައުލަތުން އަޅުގަނޑުމެންނަށް މުސާރަ ދިނުމަށް ބޭނުންވާ ފައިސާ ދީގެން ކުންފުނި މި ހިންގަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް ކުންފުނީގެ އިންޖީނުތައް ހިންގުމަށް ބޭނުންވާ ތެޔޮ ގަންނާކަށް ލާރިއެއް ނުހުރޭ، ސަރުކާރުން އެހީ ނުވާހާ ހިނދަކު. އަޅުގަނޑުމެންނަށް ސްޕެއާ ޕާޓްސްއާ ފިލްޓަރުތަކާ އެހެނި ވަސީލަތްތައް ހޯދުމުގެ ތަނަވަސްކަމެއް ނުހުރޭ، ސަރުކާރުގެ އާދޭސް ދަންނަވައިގެން ނުވަތަ ކޮންމެސް ލޯނު އުސޫލަކުން ނޫނީ. އެކަމަކު އަޅުގަނޑު ޤަބޫލު ކުރާ ގޮތުގަ ރައްޔިތުންނަށް އަޅުގަނޑު ޚިދުމަތް ފޯރުކޮށްދީފަ، ރައްޔިތުންނަށް ބިލް ކުރެވުނީމަ، ރައްޔިތުން ދައްކާ ފައިސާ ރަނގަޅު ގޮތުގަ މެނޭޖް ކުރެވިއްޖެ ކަމުގަ ވަންޏާ މި ކުންފުންޏަކީ އަރަނީގަ ހިނގޭ ކުންފުންޏަކަށް ވެގެންދާނެތަން އަޅުގަނޑަށް އެބަ އުއްމީދު ކުރެވޭ އިނގޭތޯ. އިރާދަކުރެއްވިޔާ އެ މަޤްޞަދު އަޅުގަނޑު ހާސިލް ކުރާނެ. ދެން ކުންފުނީގެ ހާލަތު ރަނގަޅުކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތާ އެކީގަ ރައްޔިތުންގެ އިތުބާރު ހޯދުމަށްޓަކާ ވެސް މަސައްކަތްތައް ކުރަމުން މި އަންނަނީ. އަތޮޅު ތެރޭގަ ވަރަށް ގިނަ ރަށްރަށަކީ ކަރަންޓުގެ އެންމެ ކުރީގެ ކޭބަލްގަ އަދިވެސް މިއޮތީ ދެއްތޯ؟ މި ހަމަ ގައިމުވެސް އަދި ހަމަ މިއާއެކީގަ ރަށްރަށުގަ އަލަށް އާބާދުވާ ސަރަހައްދަށް ކޭބަލް އެޅުމުގެ މަސައްކަތްތަކާ މިކަންތައްތައް ވެސް ހިމެނޭނެ. ކޮބާތޯ އެހެންކަމުން ކަރަންޓުގެ ވިއުގަ މި ހަރުދަނާ ކުރުމަށްޓަކާ މި ކުރެމުންދާ މަސައްކަތް؟ އާދެ. މި އިންޖީނުގެއެއްގެ ޚިދުމަތް ރަށަކަށް ލިބުމުގަ ރައްޔިތުންގެ އުއްމީދަކީ ހަމަ ތި ވިދާޅުވި ވަރަށް ކުޑަކުޑަ ދެތިން ކަމެއް އިނގޭތޯ. ރައްޔިތުން ބޭނުންވާނީ އިންޖީނުގެ ހުންނަ ތަނަކީ ރައްޔިތުންނަށް އެކަމުގެ ސަބަބުން އުނދަގޫ ނުވާ ތަނެއްގަ ހުންނަ އިންޖީނުގެއަކަށް ވުން. ބައެއް ރަށްރަށުގަ ކުރީ ޒަމާނުގަ ހުރި އިންޖީނުގެތައް ރަށް މެދުގަ ހުރި. އޭރުގަ ދެން ވިސްނިފަ އޮންނަނީ ރަށް މެދުގަ އިންޖީނުގެ ހުރީމޭ އެ ހުރިހާ ހިސާބަކަށް ވޯލްޓޭޖް ރަނގަޅުވާނީ. އެހެންވީމަ ރަށް މެދުގަ އިންޖީނުގެ ބަހައްޓާ އެކި ފަރާތް ފަރާތަށް ކޭބަލްތައް ދެން ރަނގަޅުވާނެ. އެކަމް މިހާރުގެ ގޮތަކީ ރައްޔިތުން ދިރިއުޅޭ އާބާދީއާ ދުރު ހިސާބެއްގަ އިންޖީނުގެ ހުރުން. އެންމެ ކުޑަވެގެން 200 ނުވަތަ 400 ވަރަކަށް ފޫޓު ދުރުމިނުގަ ބެހެއްޓޭތޯ ބެލުން. އެހެންވީމަ އަޅުގަނޑުމެން އެގޮތަށް މި ރިލޮކޭޓް ކުރަންޖެހޭ އިންޖީނުގެތައް އަދިވެސް ބަދަލުކޮށް ނުނިމޭތީވެ އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ ކުރިއަށް އެބަ ގެންދަން. ކުރީގެ މެނޭޖްމަންޓްތަކުން ވެސް އެ މަސައްކަތްތައް ފައްޓަވާފަ އެބަހުރި. އެހެންނަމަވެސް އެ ކުރައްވަން ގަސްތުކުރެއްވި ގޮތަކުން ނުވަތަ އެ ކުރިއަށް ގެންދެވުނު ގޮތަކުން ނުނިމި ހުރީ ގިނަ މަޝްރޫއުތައް ފެށިފަ. އަދި އެ މަޝްރޫއުތަކަށް ހޯއްދެވި ތަކެތި ވެސް ހުރީ ހަލާކުވެ ބާވެފަ. ގިނަ މި މަޝްރޫއުތަކަށް ހޯދި ސިމެންތި ވެސް ހުރީ ގަނޑުވެފަ. ދަގަނޑު ހުރީ ދަބަރު ޖަހާފަ. އެހެން އަޅުގަނޑުމެންނަށް މި ޖެހެނީ މަޝްރޫއުތައް ނިމުމަށްޓަކާ އަލުން ތަކެތި ވެސް ހޯދަން. މަޝްރޫއުތައް ވެސް އެންމެ ހެޔޮވަރު ސައިޒުގަ އެންމެ ރަނގަޅު ގޮތުގަ ހިންގަން. އެހެންވީމަ މި ހައްދަވަން ފައްޓަވާފަ ހުރި އިމާރާތްތައް ވެސް ހުރީ ނުނިމި، އޮފީސް އިމާރާތް ކަމުގަ ވިޔަސް، އިންޖީނުގެ އިމާރާތް ކަމުގަ ވިޔަސް، ކަސްޓަމަރ ސަރވިސް އިމާރާތް ކަމުގަ ވިޔަސް ނުނިމި ހުރީ. އެހެންވީމަ މިތަންތަން ނިންމުމަށްޓަކާ ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަންޖެހޭ. ދެން ހަމަ އެއާއެކީގަ ޑިސްޓްރިބިއުޝަން ވިއުގަ ވަރުގަދަ ކުރުމަށްޓަކާ އެކަށީގެންވާ ސައިޒުގެ ކޭބަލްތައް އަޅާ، އެކަށީގެންވާ ސައިޒުގެ ޚިދުމަތް ދިނުމަށްޓަކާ ބޭނުންވާ މި ވަސީލަތްތައް ގާއިމް ކުރުން، އިނގޭތޯ. ޑިސްޓްރިބިއުޝަން ފޮށިތައް ބެހެއްޓުން، ސަބްސްޓޭޝަންތައް ބެހެއްޓުން، މި ކޮންމެ ކުރަންޖެހޭ ކަންތައްތައް. އެކަމަކު ކުރިން ގާއިމް ކުރެވިފައި ހުރި ނެޓްވޯކްތަކުގަ މި ހުރިހާ ކަން ފުރިހަމަކޮށްނެއް ނޫން ހުރީ. އަޅުގަނޑުމެން ހަމަ އަލަށް އާބާދުވާ ސަރަހައްދުތަކުގަ ބައެއް ރަށްރަށުގަ ޚިދުމަތް ނުދެވިގެން އެކަމު ޝަކުވާ އެބަހުރި. ބައެއް ރަށްރަށުގަ އެބަހުރި ޚިދުމަތް ނުދެވިގެން ރައްޔިތުން އަމިއްލަ ސޯލާ ހަރުކޮށްގެން ޚިދުމަތް ނަގަމުންދާ ރަށެއްގެ ގެއެއްވެސް ފާހަގަކުރެވިފައި އެބަހުރި. ކޮންމެ ދުވަހަކުވެސް އެމީހުންގެ ޝަކުވާތަކާ އަޅުގަނޑު ކުރިމަތިލާން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މިކަންކަން ރަނގަޅު ކުރެވެން ޖެހޭނެ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް އިރުޝާދު ދެއްވަނީ މިކަންކަން ރަނގަޅުކޮށްފަ ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތް ދޭށޭ. ރައްޔިތުން ޚިދުމަތަށް ބޭނުންވެފަ އެކަމެއް ނުކުރެވިފަ އޮންނަ ކަމުގަ ވަންޏާ މި މުއައްސަސާ މިގޮތުގަ އޮތުމަށް ބޭނުމެއް ނެތޭ. ރައީސް އުއްމީދު ކުރައްވަނީ ހަމަ ވީހާވެސް އަވަހަކަށް ރައްޔިތުންނަށް ބޭނުންވާ ޚިދުމަތް ފޯރުކޮށްދީ، އެ ރައްޔިތު މީހާ ބޭނުންވާ ޚިދުމަތް ލިބޭކަން ކަށަވަރު ކުރެވިފަ އޮތުން. ރައްޔިތު މީހާ އުފަލުގަ ހުރުން. އިނގޭތޯ؟ އެއްވެސް މުވައްޒަފަކު މި އަޅުގަނޑުމެންނަށް ކަމެއް ކުރެވޭ ގޮތަކުން، އެއްވެސް މުވައްޒަފަކަށް ކަމެއް ކުރެވޭ ގޮތަކުން، ނުވަތަ އަޅުގަނޑު މެނޭޖްމަންޓުން ކަމެއް ކުރެވޭ ގޮތަކުން، އެއްވެސް ރަށެއްގެ އެންމެ އާންމު ރައްޔިތު މީހާއަށް ބޭނުންވާ ޚިދުމަތް ލިބި ނުދެވޭ ކަމުގަ ވަންޏާ، އެކަމުގެ ކަންބޮޑުވުން ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ބޮޑަށް އޮވޭ. އެކަމުގެ ޝަކުވާތައް ރައީސުލްޖުމްހޫރިއްޔާ އަރިހަށް ހުށަހެޅޭ. ރައީސުލްޖުމްހޫރިއްޔާ ރައްޔިތުންނާ ގާތުން މި އެ ޒިޔާރަތް ކުރައްވާ ހާލު ބައްލަވަން އެ ކުރައްވާ ދަތުރުފުޅުތަކުގަ ވަރަށް ބޮޑަށް ރައްޔިތުން ފަރާތުން މި ޝަކުވާތައް އާދޭ. އިންޖީނުގެ ބަދަލު ކޮށްދޭށޭ، މިގެއަށް ހަމަ ވޯލްޓޭޖް ލިބޭނެ ގޮތެއް ހަދާދޭށޭ، ކަރަންޓު ޚިދުމަތް މެދުނުކެނޑި ލިބޭނެ ގޮތެއް ހަދާދޭށޭ، މިވެނި ކަމަކަށް އެދިގެން އުޅޭތާ މިހާ ދުވަސް ވެއްޖެ، މިވެނި ކަމަކަށް އެދިގެން އުޅޭތާ މިހާ ދުވަސް ވެއްޖެ. އެކަންކަން ރަނގަޅުކުރުން އިނގޭތޯ އަޅުގަނޑުމެން އެންމެ ބޮޑު މަސްއޫލިއްޔަތަކަށް މިއޮތީ. އެންމެ ބޮޑު ގޮންޖެހުމަކީ ވެސް މިކަންކަމަށް ބޭނުންވާ ބަޖެޓުގެ ދަތިކަން، އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ދަތި ގޮތެއް މިވަނީ މެނޭޖް ކުރުމުގެ މާޒީގަ ކަންތައްތައް ކުރެވިފަ ހުރި ގޮތުން. ކުންފުނި އެކިފަރާތްތަކަށް ދައްކަންޖެހޭ ފައިސާގެ އަދަދުވެސް ވަރަށް ބޮޑު. ރަނގަޅު ހިސާބެއް ބެލެވިފައެއް ވެސް ނެތް. އެހެންވީމަ މި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ މިދަނީ ހަމަ ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަމުން އިނގޭތޯ. އަޅުގަނޑުމެން ހަމަ ރަނގަޅު ޓީމެއް އެބައޮތް ފެނަކާގަ، ހަމަ ރަނގަޅު މުވައްޒަފުން އެބަތިބި، ގާބިލް މުވައްޒަފުން އެބަތިބި މާލޭގަ ވެސް އަދި އަތޮޅުތަކުގަ ވެސް. އެހެންވީމަ މި މުވައްޒަފުންނާ އެކީގަ އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް އަޅުގަނޑުމެން ހާސިލް ކުރާނަން. ދެން އަޅުގަނޑު މި ކުންފުނީގެ ވަޒީފާއަށް އައިސް އަޅުގަނޑު މި ބަލަނީ ކުންފުނީގެ ހަމަ ތިއްބެވި މުވައްޒަފުން ކުންފުނީގެ އެކި ކަންކަމަށް މަސްއޫލިއްޔަތު ހަވާލުކޮށްގެން އުފެއްދުންތެރިކަމާ އެކީ ކުރިއަށް ގެންދަން. ކުންފުނީގެ ބޭރުން މުވައްޒަފުން ނެގުމުގެ ވިސްނުމެއް އަޅުގަނޑު ނުގެންގުޅެން. އެއީ ކުންފުނި މިހާރު އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަށީގެންވާ ވަރަށް ވުރެ ގިނަ މުވައްޒަފުންނާ އެކީގަ މިއޮތީ. ކުންފުނި ޕޭރޯލްގަ 8000 މުވައްޒަފުން ތިބީމަ އެއީ ވަރަށް ބޮޑު އަދަދެއް ކަމަށް ގަބޫލު ކުރެވެނީ. އެހެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި ރައިޓް ސައިޒް ކުރެވިގެން ދާއިރު ކުންފުނީގެ އެންމެ ޚިދުމަތްތެރި މުވައްޒަފު ހުރީ ކޮންތާތޯ ބަލާފަ، އޭނަ ޚިދުމަތް އެންމެ ބޮޑަށް ބޭނުންވަނީ ކޮން ތަނަކަށްތޯ ބަލާފަ، އޭނަ އެތަނަކަށް ގެނައުމުގަ ބަދަލު ކުރުމުގެ މަސައްކަތް ކުރަންޖެހޭ. އަޅުގަނޑަށް ފާހަގަކުރެވުނު ކުންފުނި ފެށުނުއްސުރެ މިއަދާ ހަމަޔަށް ކުންފުނި ޚިދުމަތުގަ ތިބި ހަމަ އިލްމީ ޤާބިލް ތަޖުރިބާ ހުރި ބޭފުޅުން މަސައްކަތުން އެކަހެރި ކުރެވި ތިބިތަން. އެއްވެސް މަސައްކަތެއް ކުރަން ނުޖެހޭ ގޮތަށް ކޮންމެ ދުވަހަކު ކާޑު ޖަހާލާފަ، ދެން މަސައްކަތެއް ނެތި ހަމަ ވަރަށް ގިނަ އިލްމީ ޤާބިލް މުވައްޒަފުން އިނގޭތޯ ކުންފުނި އުފެދުނުއްސުރެ މަސައްކަތް ކުރަމުން ދިޔަ. ބާކީ އެބަ ތިބިތަން ފެނުނު. އެހެންވީމަ އަޅުގަނޑު ހަމަ ފުރަތަމަ ދުވަހުން ފެށިގެން ވެސް އެ މުވައްޒަފުން ޚިދުމަތްތައް މިދަނީ ހޯދަމުން އެންމެ އެކަށީގެންވާ ދާއިރާއަކީ ކޮބާތޯ ބަލާ ބަދަލުކޮށްގެން އިރާދަކުރެއްވިއްޔާ ކުންފުނިން ބޭރުން މުވައްޒަފުން ނެގުމަކާ ނުލާ ކުންފުނި ތިބި މުވައްޒަފުންނާ އެކީގަ ކުންފުނި ހަމަ ރަނގަޅު ހަރުފަތަކަށް ގެންގޮސް ރައްޔިތުން އިތުބާރު ލިބޭ. އަދި ދެމެހެއްޓެނިވި ގޮތުގަ ރައްޔިތުންނަށް ޚިދުމަތް ދެވޭކަން ކަށަވަރު ކުރެވޭ، ދެކޮޅު ޖެހޭ، މާލީ މަންފާ ނެރެވޭ ކުންފުންޏަކަށް ހެދުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިހުރީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު މި ހިއްސާކޮށްލީ ފެނަކަ ކޯޕަރޭޝަނުން މި ކުރަމުން އަންނަ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތަށް. އުއްމީދު ކުރަން މި އިންޓަވިއުގެ ޒަރީއާއިން ތިބޭފުޅުންނާ ހަމަޔަށް ފެނަކައިން މި ކުރަމުން އަންނަ މަސައްކަތްތައް ހާއްސަ ގޮތެއްގަ ފެނަކައިގެ މި ހިންގުން ހަރުދަނާ ކުރުމަށާ އަދި ރައްޔިތުންގެ އިތުބާރު ލިބިފައިވާ ކުންފުންޏަކަށް ހެދުމަށްޓަކާ މި ކުރެވޭ މުހިއްމު މަސައްކަތްތަކުގެ މައުލޫމާތުތައް ލިބިގެން ދިޔަ ކަމަށް. އިންޓަވިއު ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް. How long will you wait for the right time, the right moment, the right opportunity? What if the moment is already here? What if this may change everything? A degree, a direction, a future you are proud of. Don't wait for someday. This may begin. އާރްއޯއެލް އިންޓަނެޓް 50-50 ޕްރޮމޯޝަން. ކޮންމެ އާ ކަނެކްޝަނަކަށް ސެޓަޕް، ޑިޕޮސިޓް، ޑިވައިސް މުޅިން ހިލޭ. އަދި ފުރަތަމަ 3 މަހު ބިލުގެ 50% ވެސް ހިލޭ. އާ ކަނެކްޝަނަކަށް އެޕްލައި ކޮށްލައްވާ ޕްރޮމޯ ކޯޑް އާރްއޯއެލް 50-50 ޖައްސަވާ. 2003 ވަނަ އަހަރު އެންމެ ޑޮކްޓަރަކާ، އޮޕްޓޮމެޓްރިސްޓަކާ ހީވާގިކަމާއެކު މަސައްކަތުގަ ހަރަކާތްތެރިވާނެ ކުޑަ ޓީމަކާއެކު ފެށި މި ދަތުރަކީ، ރާއްޖޭގަ ލޮލުގެ ފަރުވާ ފޯރުކޮށްދިނުމުގެ ދާއިރާއަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވި ދަތުރެއް. ލޮލުގެ ފަރުވާ ދިނުމުގެ ދާއިރާއިން މި ގައުމުގެ އެންމެ ގިނަ ކަސްޓަމަރުން އިޚްތިޔާރުކުރާ އެންމެ މަގްބޫލް ނަމަކަށް އައިކެއާ މިހާރު ވަނީ ވެފަ. Eye care, see the world better. އައްސަލާމް ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރްޙަބާ ދަންނަވަން. އަޅުގަނޑު ޔަޒީދު ރަޝީދު ތިބޭފުޅުންނާ މިވަގުތު މި ބައްދަލުކޮށްލީ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތައް ތަފްސީލީ ގޮތެއްގަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. އެގޮތުން ކޮންމެ ޕްރޮގްރާމެއްގަވެސް އަޅުގަނޑުމެން ސަރުކާރުގެ ވުޒާރާތަކާ ކުންފުނިތަކުން މި ކުރަމުންދާ މަސައްކަތުގެ ތަފްސީލީ މައުލޫމާތު އެބަ ހިއްސާ ކުރަން. އެގޮތުން މި ޕްރޮގްރާމް އަޅުގަނޑުމެން މި ހާއްސަ ކޮށްލަނީ މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން، އެމްޓީޑީސީ މި ކުރަމުންދާ މަސައްކަތްތަކަށް. މި ޕްރޮގްރާމްގަ އަޅުގަނޑާ އެކީގަ މިކަމުގެ މައުލޫމާތު ދެއްވުމަށްޓަކާ އެމްޓީޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަޙްމަދު ނިޔާޒް އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ވަރަށް ބޮޑަށް މަރްޙަބާ އިނގޭތޯ އެމްޑީ. އަޅުގަނޑު މި ފުރަތަމަވެސް އަހާލަން ބޭނުންވަނީ މިހާރު އެމްޓީޑީސީން ކޮންކަހަލަ މަސައްކަތެއްތޯ މި ކުރަމުންދަނީ؟ އެންމެ އިސްކަމެއް ދީގެން ކޮންކަހަލަ މަސައްކަތެއްތޯ މި ކުރަމުން މިދަނީ؟ ޝުކުރިއްޔާ. މި ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް އަޅުގަނޑަށް ދައުވަތު ދެއްވީތީ، ޕީއެސްއެމްގެ ހުރިހާ ބޭފުޅުންނަށާ މެނޭޖްމަންޓަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، މި އެމްޓީޑީސީ މިހާރު އެންމެ އިސްކަން ދީގެން ކުންފުނިން އަޅުގަނޑު މި ކުރަމުން ގެންދާ މަސައްކަތަކީ، ކުންފުނީގެ ހދ އަތޮޅު ތަރައްގީ ކުރަމުން ގެންދާ ރިސޯޓުގެ ހެދުމުގެ މަސައްކަތް. އެ މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިން އެބަ ގެންދަން. ހަމަ އެއާއެކު ހަމަ މި ކުރިއަށް ދާ ވަރަށް މުހިއްމު މަސައްކަތް އެބައި، މި ކުންފުނީގެ އޮފީސް ކޮމްޕްލެކްސް އެ މަސައްކަތް ވެސް ވަރަށް ބާރު ސްޕީޑެއްގަ ކުރިން އެބަދޭ. އެހެންވެ، މިވަގުތު ކުންފުނިން އެންމެ އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން ކުރަމުން ގެންދާ މަސައްކަތަކީ، ކުރިންވެސް މި ދެންނެވިހެން ހދ އަތޮޅުގަ މި ތަރައްގީ ކުރާ މި ކުންފުނީގެ ރިސޯޓް އެއީ ހދ ނާގޯށި އެތަން ތަރައްގީ ކުރުމަށް އަދި މި އޮފީސް އިމާރާތުގެ އެންމެ ފަހުގެ މަސައްކަތް މިހާރު ނިންމުން. އެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މިހާރު ކުރިއަށް ގެންދާ މަސައްކަތަކީ ކުންފުނީގެ. އަދި އެމްޑީ ފާހަގަކުރައްވައިފި ހަމަ ހދ. ނާގޯށީގަ މި ތަރައްގީ ކުރަމުންދާ ރިސޯޓްގެ ވާހަކަ. މީ ހަމަ ހދ. އަތޮޅުގަ ތަރައްގީ ކުރެވޭ އެންމެ ފުރަތަމަ ރިސޯޓް. މި ރިސޯޓަކީ މި ސަރުކާރުން އެމްޓީޑީސީއާ ހަވާލުކޮށްގެން ކުރިއަށް ގެންދާ މި މަސައްކަތުގެ އެންމެ ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން، ހދ. ނާގޯއްޓަކީ 2006 ވަނަ އަހަރު މި ކުންފުނި އުފެއްދިއިރު ސަރުކާރުން އޭރު މި ކުންފުންޏާ ހަވާލު ކުރެވުނު އެއް ރަށް އެއީ. އެ ރަށަކީ އެއީ ބޭރުގެ ރަޝިޔާގެ ބަޔަކަށް މީގެ ކުރިން އެމްޓީޑީސީން ހަވާލުކޮށްގެން އެ ރަށް ތަރައްގީ ކުރެވޭތޯ ގިނަގުނަ މަސައްކަތްތަކެއް ކުރެވުނު. އެހެންނަމަވެސް އެކަން އެންމެ އެދެވޭ ގޮތެއްގަ ކުރިއަށް ނުގޮސް އޮތީ. އެ ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ މިހާރު މި 12 ވަރަކަށް އަހަރު ވެގެން ހިނގައްޖެ އެ ރިސޯޓް ހެދުމަށްޓަކާ ތަފާތު އެކި މަސައްކަތް ކުރެވެމުންދާތާ. އެހެންނަމަވެސް މި ރާއްޖޭގެ މި ޒައާމަތާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ހަވާލުވެވަޑައިގަތުމާއެކުގަ އެމްޓީޑީސީއަށް ފަހި މުސްތަގްބަލެއް ހޯއްދަވާ ދެއްވުމަށްޓަކާ އެމަނިކުފާނު ވަރަށް ގިނަ މަސައްކަތްޕުޅުތަކެއް ކުރެއްވި. އާދެ، އެމްޓީޑީސީއަކީ ދިވެހިރާއްޖޭގެ ޕަބްލިކް ލިސްޓެޑް ކުންފުނިތަކުގެ ތެރެއިން ހިއްސާދާރުން އެންމެ ގިނަ ކުންފުނި. މި ކުންފުނީގެ އުފެއްދި މައިގަނޑު މަގްސަދަކީ ރާއްޖޭގެ ރައްޔިތުންނަށް މި ކުންފުނިން ރާއްޖޭގެ ޓޫރިޒަމް ދާއިރާއިން ލިބޭ އެންމެ ރަނގަޅު ނަފާ ލިބިދިނުމުގެ މަތިވެރި މަގްސަދުގަ މި ކުންފުނި އުފެދިގެން ވެސް އައީ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ގޮންޖެހުންތަކެއް ވެސް ދިމާވި. އެހެންނަމަވެސް އެ ހުރިހާ ގޮންޖެހުންތަކެއް ފަހަނައަޅާ ދިއުމަށްފަހު، މި ހދ. ނާގޯށި ތަރައްގީ ކުރުމުގަ ދިމާވި އެކި ގޮންޖެހުންތަކެއް ހުރި. އެ ހުރިހާ ގޮންޖެހުންތަކެއް މި ފަހަނައަޅާ ދިއުމަށްފަހު، މިދިޔަ އަހަރު ތެރޭގަ އެމްޓީޑީސީއާ ސަރުކާރާ ކުރެވުނު މަޝްވަރާގެ ތެރެއިން މި ކުންފުނި މި ރަށް ތަރައްގީ ކުރުމަށްޓަކާ މި ބޭނުންވާ ފައިސާ އަޅުގަނޑުމެންނަށް ހަމަޖެހިގެން ދިޔަ. އެ ފައިސާ ހަމަޖެހިގެން ދިޔައީ އެއީ ބޭންކް އޮފް މޯލްޑިވްސުން ކުންފުނިން ނެގި ލޯނެއް. އެހެން މި ލޯން އަޅުގަނޑުމެން ނެގުމުގެ ސަރުކާރުގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ކުންފުންޏަށް ލިބިގެން ދިޔަ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ރިސޯޓަކީ ނޫނީ މި ރަށަކީ އެއީ ގާތްގަނޑަކަށް 33% ކުރިން ވެސް ހަދާ ނިމިފަ އޮތް ތަނެއް އެއީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މައިގަނޑު މަގްސަދަކަށް ވެފަ އޮތީ ހދ. އަތޮޅުގަ ރިސޯޓެއް ނެތުމާއެކު، އަދި ހދ. އަތޮޅުގަ ރިސޯޓެއް އޮތުމަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ ވައުދުފުޅަކަށް ވުމާއެކުގަ، ހަމަ އެއާއެކު އެމްޓީޑީސީއަށް ވެސް އޭގެ ވަރަށް ގިނަގުނަ ފައިދާތަކެއް ވާނެ ޕްރޮޖެކްޓަކަށް ވުމާއެކު، އަޅުގަނޑުމެން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން އެ މަސައްކަތް މި ފެށީ. އެހެންވީމަ، ސަރުކާރުން އެ ދެއްވި އަހައްމިއްޔަތާ އަދި ކުންފުނިން އެކަމުގަ މި ކުންފުނީގެ މެނޭޖްމަންޓާ އަދި އެހެނިހެން ފަރާތްތަކުގެ ވެސް ވަރަށް ބޮޑެތި ބައިވަރު ބޮޑެތި އެހީތެރިކަމާ އެކުގަ އަޅުގަނޑުމެން އެ ރަށް ހެދުމުގެ މަސައްކަތް މި ދިޔަ އަހަރު ފެއްޓި. މިހާރު އެ ތަނުގެ މި އަޕްޑޭޓަށް ބަލާއިރުގަ، ރިސޯޓް ހަދަން ފެށިއިރުގަ މި އެއީ ގާތްގަނޑަކަށް 12 ވަރަކަށް އަހަރު ކުރީގަ ހަދާފަ ހުރި ސްޓްރަކްޗާސްތަކާ މި ޕްލޭންތަކާ މި ކަހަލަ ކަންތައްތައް ބައިވަރު ހުރި. ހުރީމަ އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް އޭގެ ބަދަލުތަކެއް ގެންނަން ޖެހުނު. އެހެންވީމަ، މިދިޔަ އަހަރާ މިހާރު ކުރީކޮޅު އަޅުގަނޑުމެންނަށް މިދިޔަ އަހަރު ފަހުކޮޅުގަ މަސައްކަތް ފެށިގެން އައި. އެއާއިރު ގާތްގަނޑަކަށް މި ޕްލޭނިންއަށާ މި ރަށުގެ މި ކޮންޑިޝަން އެސެސްމަންޓް ވެލުއޭޝަން އަޅުގަނޑުމެން ހަދަން ޖެހުނު. އެއީ މި ދެންނެވިހެން 12 ވަރަކަށް އަހަރު ވެފަ ހުރި އިމާރާތްތަކަށް ކަންތައްތަކެއް ހުރީމަ. ދެން މިހާރު ޓޫރިޒަމް ގާނޫނަށް އެކި ބަދަލުތައް ގެނެސް ހުރުމާއެކުގަ ޓޫރިޒަމް ގާނޫނަށް ގެނެސް ހުރި ބަދަލުތަކާ އެއްގޮތަށް ޕްލޭނަށް ވެސް އަޅުގަނޑުމެން ބަދަލުތަކެއް ގެންނަން ވެސް ޖެހުނު. އެހެންމަ އެ ވަރަށް ގިނަ ބުރަ މަސައްކަތްތަކެއް މި ކުރަން ޖެހުނު. އެހެންމަ އަޅުގަނޑުމެން އޭރު އުއްމީދު ކުރި ވަރަށް ވުރެ އަނެއް މި ޕްލޭނިން ސްޓޭޖުގެ ތަންކޮޅެއް ވަގުތުތަކެއް ހިނގައްޖެ. އެހެންމަ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ގާތްގަނޑަކަށް ފެށިގެން އައީ މިހާރުގެ މި ފަސްޓް ކުއާޓާ ތެރޭގަ، ފުރަތަމަ ކުއާޓާ ތެރޭގަ ގާތްގަނޑަކަށް މަސައްކަތް އަމަލީ ގޮތުން އަޅުގަނޑުމެންނަށް ފެއްޓިގެން އައީ. އެހެން މިހާރު ވަރަށް ބާރު ސްޕީޑުގަ މި ރަށް މި ޑިވެލޮޕް ކުރުމުގެ ނޫނީ މި ރަށް ނިމުމަށްޓަކާ ކުރަންޖެހޭ ހަމަ ހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރިން އެބަދޭ. އޭގެ ތެރޭގަ މިހާރު މިވަގުތު ކުރަމުންދާ އެންމެ ބޮޑު އެއް މަސައްކަތު ތެރޭގަ މި ތަނަށް ބޭނުންވާ މެޓީރިއަލްސް ގެންދިއުމުގެ މަސައްކަތް ކުރިން އެބަދޭ. ދެން އޭގެ އިތުރުން މި ބައެއް ގްރޫޕްތަކުން ބައެއް މި މަސައްކަތް ކުރުމަށް މިހާރު އެބަ ގެންދޭ. އޭގެ ތެރޭގަ ކަރަންޓް ވިއުގަ މަސައްކަތްތައް ކުރުމާ، ދެން ބައެއް ކަހަލަ ޓެމްޕަރަރީ މަސައްކަތްތަކެއް ވެސް އެބަ ކުރެވޭ. ގިނަ އަދަދެއްގެ ފަރާތްތަކުން މި ރަށުގެ މަސައްކަތްތައް އަރާނެތީ، އެ ފަރާތްތައް ތިބޭނެ ތަންތަން ހެދުމުގެ މަސައްކަތްތަކާ އެކަހަލަ ބައިވަރު ކަންތައް އެބަ ކުރިއަށްދޭ. އޭގެ ތެރޭގަ ރަށުގެ މި ޑީސެލިނޭޝަން ޕްލާންޓްތައް ބެހެއްޓުމާ، ޖަނަރޭޓަރތައް ބެހެއްޓުމާ، އެހެން ގޮސް ވަރަށް ގިނަ މަސައްކަތެއް ކުރިއަށް އެބަދޭ. ހަމަ އެއާއެކު މިހާރު މި އެންމެ ބޮޑު އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން ކުރާ އެއްކަން އެއީ މޮކަޕް ރޫމެއް ހެދުމުގެ މަސައްކަތް. މިހާރު މޮކަޕް ރޫމުގެ މަސައްކަތް ގާތްގަނޑަކަށް އެއްކޮށް ނިމުމަކާ ހަމައަކަށް އައިސް އޮތީ. އެހެންވީމަ، މި ހަމަ އެއާއެކުވެސް މި އެ މަސައްކަތް ކުރިއަށް ދާއިރުވެސް މި ރަށުގެ ތެރޭގަ އެހެނިހެން ތަފާތު އެކި އެކި މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭގަ ކޮމިއުނިކޭޝަންސް މި ކުރެވޭނެ ނިޒާމްތަކެއް ވެސް ގާއިމް ކުރެވެމުންދޭ. މިދިޔަ މަސް ތެރޭގަ ދިރާގުން ރަށުގަ މި އެންޓެނާ ޖަހާ މުޅި ރަށުގަ މިހާރުގަ މި އިންޓަރނެޓާ އަދި މި މޮބައިލް ފޯނު މި ބޭނުން ކުރާ މީހުން ކަންތައްތައް ކުރެވުނު ހުރިހާ ނިޒާމް މިހާރު އެ މަސައްކަތް ވެސް އޮތީ ނިމިފަ. ދެން އޮތީ ރަށުގަ ކުރަންޖެހޭ އެންމެ ބޮޑެތި ބިޔަ މަސައްކަތްތަކެއް. ދެން މީގެ ތެރޭގަ މިހާރު މި މަސައްކަތް އަދިސް ކުރިއަށް ދާއިރުގަ އަދިސް އެބަދޭ ޑިޒައިނިންގެ ބައެއް ކަހަލަ މަސައްކަތް ވެސް ކުރިއަށް އެބަދޭ. އޭގެ ތެރޭގަ އެބަދޭ މި އަނެއް ލޯންޑްރީއާ މި ކިޗަން، މި އެ ދެ ބައިގެ ޑިޒައިން ވެސް ކުރިއަށް އެބަދޭ. ދެން އެހެން ހުރިހާ ބައިގެ ކަންތައް ތަންތަނުގަ މިހާރު ޑިޒައިނިންނާ އެ ކަންތައްތައް އޮތީ ހަމަ އެންމެ އެކަށީގެންވާ ރަނގަޅު ގޮތުގަ މިހާރު ހަމަ ނިމިފަ އޮތީ. މިހާރު އޮތީ ހަމަ އެ މަސައްކަތް ފަށިގެން ކުރިއަށް ގެންދަން. އެހެންވެ އެ ކަންތައްތައް މިހާރު ވަރަށް ހަލުވި ސްޕީޑެއްގަ ކުރިއަށް އެބަދޭ. ދެން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑުމެންނަށް މި މަސައްކަތް ފެށިގެން މި އަހަރުގެ މި ކުރީކޮޅު މި ފެށިގެން އައިރުގަ އާތަނަށް އަނެއްކާސް އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ މި ދަތި އުނދަގޫތަކެއް މިހާރު އެބަ ކުރިމަތިވޭ. އެއީ މި ސައިޓަށް ތަނަށް މެޓީރިއަލް އަޅުގަނޑުމެން ގެންދިޔުމުގަ ކޮންމެސް ވަރަކަށް ދަތިތަކެއް ކުރިމަތި އެބަވޭ. އެ ދިމާނެ މި މެދުއިރުމަތީގަ މި ހިނގާދިޔަ ބައެއް ކަންތައްތަކުގެ ސަބަބުންނާ މި އޭގެ ސަބަބުން މެޓީރިއަލް ގެނައުމާ، ލޮޖިސްޓިކްސްއާ މި ކޮންޓެއިނަރތައް މިކޮޅަށް ގެނައުމާ، މި ކަންތައްތަކުގެ ޑިލޭސްތަކެއް އަޅުގަނޑުމެންނަށް ކުރިން މި ފާހަގަ ކުރެވިފަ ނެތް އެ ކަހަލަ ކޮންމެސް ވަރެއްގެ ޑިލޭސްތަކެއް އެބަ އާދޭ. އެހެން ވުމާ ގުޅިގެން އަޅުގަނޑުމެން އޭރުގަ އުއްމީދު ކުރި ގޮތަށް ފަހަރުގަ އަޅުގަނޑުމެންނަށް މި ނިންމަން ބުނި ތާރީޚަށްވުރެ ތަންކޮޅެއް މިހާރު ކުޑަ ތަންކޮޅެއް ފަސްވުމަކީ ފަހަރެއްގަ ދިމާވެދާނެ ކަމެއް. ދެތިން މަހެއްގެ ޑިލޭސް ވެސް އައިސްދާނެ. އެ މިދެންނެވިހެން މި ބޭރުން މުދާ ގެނައުމުގެ މި ހުރިހާ އެއްޗަކީ ވެސް ބޭރުން ގެންނަން ޖެހޭ އެއްޗެއް. ދެން އަދި މި އަގުތަކަށް ވެސް މީގެ ބަދަލުތަކެއް މިހާރު އެބަ އާދޭ. އަޅުގަނޑުމެން އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ވަރަށް ޔަގީންކަމާއެކު މި އަޅުގަނޑު ދަންނަވާނީ، ކުންފުނީގެ ހިއްސާދާރުންނަށް އަދި ސަރުކާރަށް އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ހަމަ މި ބަޖެޓްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އެއްވެސް ކަހަލަ ފައިސާގެ ދަތިކަމެއް ނެތި، މި ރަށް އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ ހަމަ އަޅުގަނޑުމެން ކުރިން މި ދެންނެވި ގޮތަށް މި އެ ރަށް މި ނިމުމުގެ ހުރިހާ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަމޭ. ހަމަ އެއާއެކު މި އަޅުގަނޑުމެންނަށް އަދި ދަންނަވާލަން ބޭނުންވޭ ހދ އަތޮޅުގެ ބައެއް މި ކައުންސިލްތަކުންނާ އަދި ބައެއް ރަށްރަށުން އަޅުގަނޑުމެންނަށް މިކަމުގަ ހަމަ އެހީތެރިކަން އެބަ ވަރަށް ބޮޑަށް ލިބިގެންދޭ. އެގޮތުން އަޅުގަނޑު ޚާއްޞަ ގޮތެއްގަ ހަމަ ފާހަގަކޮށްލާނަން ހދ އަތޮޅުގެ މި އަނެއް ކުޅުދުއްފުއްޓަކީ ހަމަ މި އަޅުގަނޑުމެންނަށް މި ރަށް މި ތަރައްގީ ކުރަމުންދާއިރު މި މަސައްކަތު ވަރަށް ބޮޑު ބައިވެރިއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް އެބަ ފާހަގަކުރެވޭ. އެހެންވީމަ، މި ހަމަ މުޅި ޖުމްލަ ގޮތެއްގަ މި ކުޅުދުއްފުށީ ރައްޔިތުންނަށް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑު ޝުކުރުވެސް ދަންނަވަން. އެހެންވީމަ، މި ކުރިންވެސް މި ދެންނެވިހެން އަޅުގަނޑުމެން ހަމަ މި ރާވާފައި އަޅުގަނޑުމެންގެ މި ޕްލޭނާ އެއްގޮތަށް އިރާދަކުރެއްވިއްޔާ އެއްވެސް ފަސްޖެހުމެއް ނެތި، އެ މަޑުޖެހުމެއް ނެތި މި ރަށް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ތަރައްގީކޮށް ހަމަ ނިންމާފަ އަންނަ އަހަރު ކުރީކޮޅު އިރާދަކުރެއްވިއްޔާ މި ރިސޯޓް ހުޅުވުމަށްޓަކާ ވާންޖެހޭ ހުރިހާ ކަންކަމެއް އަޅުގަނޑުމެން ކުރާނަން. ހަމަ މި ޕްރޮޖެކްޓް ނިމުމާއެކު މި ތި ވިދާޅުވި ގޮތަށް މި ރާއްޖެ، މި ހދ އަތޮޅުގަ ހުޅުވޭ ފުރަތަމަ ރިސޯޓަށް މި ރިސޯޓް ހަމަ ވެގެން ދާނެ. ދެން ހަމަ މި ރިސޯޓް މި އޮޕަރޭޓަރާއެކުވެސް މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދެކެވޭ، އޮޕަރޭޓަރސް ބޭނުންވާ ބައެއް ކަހަލަ ބަދަލުތަކާ ކަންތައްތަކެއް ވެސް މިހާރު އެބަ ގެނެވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ބޭނުންވަނީ ނޫނީ އުއްމީދު ކުރަނީ، މި ރިސޯޓް ހުޅުވުނީމަ، މި ރިސޯޓް އަދި ހުޅުވުނަކަސް މީގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބައޮވޭ. އެއީ، ރަށް ހިންގާނެ އެކަށީގެންވާ ރަނގަޅު އޮޕަރޭޓަރެއް ނެތްކަމުގަ ވެއްޖިއްޔާ، އެންމެ އެދެވޭ ގޮތެއްގަ އަދި އޮޕަރޭޓުވެގެން ހިނގެ ނުގޮސްދާނެ. އެހެން އަޅުގަނޑުމެން މި ބަލަނީ އެ ކަމުގެ ތަޖުރިބާ ޚާއްޞަ ގޮތެއްގަ، ޚާއްޞަކޮށް ރާއްޖޭގަ ރިސޯޓް ހިންގުމުގެ ހަމަ ތަޖުރިބާ ވަރަށް ބޮޑު މި އަދި އަޅުގަނޑުމެން އެމްޓީޑީސީގެ ހަމަ ވިޔަފާރި ޕާޓްނަރެއްގެ ބައިވެރިވުމާއެކު މި ރަށް އޮޕަރޭޓް ކުރަމުން ކުރިއަށްދާނީ. އެހެންމަ އެކަމުގެ ހުރިހާ މަސައްކަތެއް ވަރަށް ހަލުވި ސްޕީޑުގަ އެ މަސައްކަތް ކުރިން އެބަދޭ. އެއްވެސް މަޑު ޖެހުމެއް ނެތި، އިރާދަކުރެއްވިއްޔާ އެކަން ކާމިޔާބު ކަމާއެކު އަޅުގަނޑުމެން ނިންމާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން ހިއްސާދާރުންނަށާ ސަރުކާރަށް އަރުވަން. ހަމަ އެމްޑީ ވަރަށް ބޮޑަށް ފާހަގަކުރައްވައިފި ހދ ނާގޯށީގެ މަސައްކަތްތައް ހަމަ ބާރު ސްޕީޑެއްގަ، ހަލުވި ސްޕީޑެއްގަ ތާވަލާ އެއްގޮތަށް ކުރިއަށް ގެންދެވުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް ވަކިން ހާއްސަކޮށް މިހާރު ކުރިއަށް ގެންދާ މަސައްކަތްތައް ވެސް ހަމަ ތަފްސީލީ މައުލޫމާތު ހިއްސާ ކުރެއްވި. އެމްޓީޑީސީން ހަމަ ހދ ނާގޯށީގަ މި ތަރައްގީ ކުރާ ރިސޯޓްގެ އިތުރުން ހަމަ އޮފީސް އިމާރާތެއް ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. ހުޅުމާލޭގަ މި ތަރައްގީ ކުރާ، ހުޅުމާލެ ފުރަތަމަ ފިޔަވަހީގަ މި ތަރައްގީ ކުރާ އޮފީސް ކޮމްޕްލެކްސް މިހާރު މި ފެނިގެން ދަނީ ހަމަ ވަރަށް ބޮޑަށް އެއްކޮށް ނިމިފަ ހުރި މަންޒަރު މި ފެނިގެން ދަނީ. އަޅުމެންގެ އެންމެގެ ސުވާލަކީ އަދި ހިއްސާދާރުންގެ ވެސް ސުވާލަކީ ކޮންއިރަކުންތޯ މި އޮފީސް ހުޅުވިގެން ދާނީ؟ އާދެ، މި އެމްޓީޑީސީގެ އޮފީސް ކޮމްޕްލެކްސްގެ މަސައްކަތަކީ އަޅުގަނޑުމެން 2024 ވަނަ އަހަރުގެ މި އަނެއް މި މެދުތެރޭގަ އެ އޮފީސް އިމާރާތުގެ ބިންގާ އެޅިގެން އައި. އޭރު އަޅުގަނޑުމެންގެ އަމާޒަކަށް ވެފަ އޮތީ 18 މަސް ދުވަހު ތެރޭގަ މި ރިސޯޓް އެއްކޮށް މި އޮފީސް ކޮމްޕްލެކްސްގެ މަސައްކަތް އެއްކޮށް ނިންމުން. އާދެ، މި އެ މަސައްކަތުގެ މިހާރު ގޮއްސަ ހުރި ހިސާބަށް ބަލާއިރުގަ އަޅުގަނޑު ދަންނަވާނީ މި އޮފީސް އިމާރާތުގެ ގާތްގަނޑަކަށް 98% ވަރަކަށް މަސައްކަތް ގާތްގަނޑަކަށް މިހާރު ނިމިއްޖެ. އަނެއްހެން ހަމަ ދަންނަވަންޏާ މުޅި އިމާރާތް އެހެރީ އެއްކޮށް ނިމިފަ. ހުޅުމާލޭގެ ފޭސް 1ގެ ސެންޓްރަލް ޕާކް، މި ސެންޓްރަލް ޕާކް ކައިރީގަ މި އިމާރާތް ކުރުނު މި ހިތްގައިމު ރީތި އޮފީސް އިމާރާތެއް މި. ދެން މިހާރު އަޅުގަނޑުމެން އެ އިމާރާތުގަ މިހާރު ކުރިއަށްދާ މަސައްކަތަށް ބަލާއިރު މިހާރު ކުރިއަށް އެދަނީ އިމާރާތުގެ އެތެރޭގަ މި ކުރަންޖެހޭ ބައެއް ކަހަލަ މަސައްކަތް. އޭގެ ތެރޭގަ މި އިމާރާތަކީ މުޅި އިމާރާތުގެ އިންޓީރިއާއާ އެ ހުރިހާ މަސައްކަތެއް އެއްކޮށް ނިމިގެން ހަމަ މި އޮފީސް ހުޅުވިގެން ދާނީ. އެހެންވީމަ، އެތެރޭގަ މި ބައެއް ކަހަލަ މި އަނެއް މި ފާނިޗާސް މި އަނެއް ބެހެއްޓުމާ، އިންސްޓޯލް ކުރުމާ، ދެން އައިސް މި ކާޕެޓް ކަހަލަ މި އެޅުމާ، އެ ކަހަލަ ކުދި ކުދި މި މަސައްކަތްތަކެއް މިހާރު މި ކުރެވެމުން ދަނީ. މައިގަނޑު ގޮތެއްގަ ހަމަ މި މައިގަނޑު ގޮތެއްގަ މި އޮފީސް އިމާރާތުގެ ތެރޭ ހުރި ހުރިހާ މަސައްކަތްތަކެއް މިހާރު އެހެރީ ނިމިފަ. ދެން އިމާރާތުގެ މަސައްކަތް ނިމެމުން އައީ އެންމެ މަތީ ފަންގިފިލާއިން އެންމެ ތިރީ ފަންގިފިލާ ކަމަށް ވާތީ މިހާރު މި ފެނިވަޑާންނަވާނެ ކޮންމެސް ވަރަކަށް މި އެންމެ ގްރައުންޑް ފްލޯގެ، އެ ގްރައުންޑް ފްލޯއަކީ ބިޒްނަސް ލައުންޖެއް ބޮޑު. އެހެން އެ ލައުންޖުގެ ބައެއް މި އެތެރޭގެ ކުދި ކުދި މަސައްކަތްތައް ހަމަ އެއާއެކު އަދި ދާނެ މި ބޭރުގަ މި ލޭންޑްސްކޭޕް ކުރުމުގެ މި އިމާރާތުގެ ބޭރުގަ ހަމަ މި ވަރަށް ރީތިކޮށް ލޭންޑްސްކޭޕް ކުރެވިފަ އެތަން އޮންނާނެ. ހަމަ އެތަނަށް ގެންނަންޖެހޭ ބަދަލުތަކާއެކު މި ކޮންޓްރެކްޓަރ މިހާރު އަޅުގަނޑުމެން ހަމަ ޔަގީންކަން ދެއްވާފަ އޮތީ އަސްލުގަ މޭ މަހުގެ 30ގެ ކުރިން މުޅި ޕްރޮޖެކްޓް އެއްކޮށް ހަމަ ނިންމާލާފަ އަޅުގަނޑުމެންނާ ތަން ހަވާލުކުރުން. އެހެންނަމަވެސް އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުގަ ވެއްޖިއްޔާ މިހާރު އެ ކުރަމުންދާ މަސައްކަތާ ސްޕީޑަށް ބަލާއިރުގަ މި އަޅުގަނޑަށް ލަފާކުރެވޭ ގޮތުން ވެއްޖެ ހަމަ ޖޫން މަހުގެ ފަސްޓް އޯ ސެކަންޑް ވީކް އެ ހިސާބަށް ދާނެ. އެއީ މިދެންނެވިހެން މި ބައެއް ކަހަލަ ލޭންޑްސްކޭޕިންގ މަސައްކަތްތަކާ އަދި ތިރީގެ ބައެއް ކަހަލަ ކުދި ކުދި ކަންތައްތަކާ އެކަހަލަ ކަންތައްތަކެއް ހުރީމަ، އަޅުގަނޑަށް ގަބޫލެއް ނުކުރެވޭ މުޅިއަކުން ކުރިއަށް މި ގާތްގަނޑަކަށް ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ ނިމިދާނެ. އެހެންނަމަވެސް އަޅުގަނޑަށް ވަރަށް ޔަގީންކަމާއެކު ދަންނަވަން ކެރޭ އިރާދަކުރެއްވިއްޔާ ޖޫން މަހުގެ މި ގާތްގަނޑަކަށް ހަމަ ދެވަނަ ހަފްތާ ތެރޭގަ މުޅި އިމާރާތުގެ ހުރިހާ މަސައްކަތެއް އެއްކޮށް ނިމި އަޅުގަނޑުމެންނާ ހަވާލުވާނެ ކަމަށް، މި ކުރެވޭނެ ކަމަށް. ދެން މި އިމާރާތަކީ ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން މި ރާއްޖޭގެ އަޅުގަނޑު ދަންނަވާނީ މި ހުރިހާ ވަސީލަތްތަކަކާއެކު މިހާ ހަމަ ފުރިހަމަ އިމާރާތަށް މި ރާއްޖޭގަ އަޅުގަނޑު ނުދަންނަވާނަން ހުރިއެކޭ. އެހެންވީމަ، މި ވަރަށް ގިނަ ބައެއްގެ މި އަނެއް މި މަސައްކަތްތަކާ އަޅުގަނޑުމެންގެ ޑިޒައިންގެ އަދި ޕްލޭނިންގެ އެކަހަލަ ވަރަށް ގިނަ ގޮތްގޮތަށް ވިސްނާފަ މި ކުރެވުނު މަސައްކަތެއް. މި ތާނގެ ގާތްގަނޑަކަށް ފުރަތަމަ ފަންގިފިލާގެ ހަމަ ބޮޑު ކޮންފަރެންސް ހޯލެއް އެކުލެވޭ ގޮތަށް އެ ހޯލުގެ ހަމަ އެ ހުންނަންޖެހޭ ހުރިހާ އެންމެ ފަހުގެ ޒަމާނީ ޓެކްނޮލޮޖީއާ ހުރިހާ ވަސީލަތެއް ހިމެނޭ ގޮތަށް މި އިމާރާތް ހުންނާނެ. ދެން އަޅުގަނޑުމެން މި އިމާރާތް އަޅުގަނޑުމެންނަށް މި ހަވާލު ކުރެވުމާއެކު ދެން އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު މައިގަނޑު މަސައްކަތަކަށް ވެގެން ދާނީ މި އިމާރާތް ހުޅުވުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް. ދެން އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ މި އިމާރާތް ހުޅުވުމުގެ މި ހުރިހާ މި ޕްލޭން ކުރުމުގެ ހުރިހާ ކަންތައްތަކެއް އަޅުގަނޑުމެން މި ރަމްޟާން މި ބޮޑު އީދުގެ މި ބަންދަށް ފަހު އަޅުގަނޑުމެން ކުރާނަން. އެހެންވީމަ ދެން އޮންނާނެ އެކަން ހަމަ އިރާދަކުރެއްވިއްޔާ މި ރާއްޖޭގަ ހުރި އެންމެ ރީތި، އެންމެ ފުރިހަމަ، އެންމެ ޒަމާނީ ވަސީލަތްތަކާއެކު ހަމަ މި ހުރި މި ރާއްޖޭގެ ހަމަ އަޅުގަނޑު ދަންނަވާނެ މި އޮފީސްތަކާ މި ޕްރައިވެޓް ސެކްޓާ ވެސް ހުރިހާ ތަނެއް މި ހަމަ ނަމޫނާ މިސާލެއްގެ ގޮތުގަ ހަމަ މި ހުރިހާ ފަރާތް ފެނިގެންދާނެ ވަރަށް ހިތްގައިމު ރީތި އިމާރާތެއް. މި އިމާރާތަކީ ހަމަ އިމާރާތް ދެން އޮންނާނެ ހުޅުވުން މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ކުރިއަށް ހަމަ ދެތިން ހަފްތާއެއްހާ ދުވަސް ތެރޭގަ މުޅި އިމާރާތުގެ ހުރިހާ މަސައްކަތް ނިމޭނެ. ދެން މި އަދި ހަމަ އެއާއެކު ދަންނަވާލަން ބޭނުންވާ ވާހަކަ އެބައޮތް. މި އިމާރާތަކީ މި ކުންފުންޏަށް މި އަނެއް މި މާލީ ގޮތުން ވަރަށް ބޮޑެތި ފައިދާތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ މި އިމާރާތެއް. މި އެއީ ހަމަ އޭގެ ސަބަބުން ހަމަ ކުންފުނީގެ ހިއްސާދާރުންނަށް މި އަދި މި ކުންފުނީގެ މި ބޭނުން ކުރައްވާނެ އެހެން ފަރާތަކަށް ވެސް އަޅުގަނޑުމެން މި އިމާރާތުގެ ގާތްގަނޑަކަށް ހަތް ފްލޯ، އަށް ފްލޯ ވަރު ހުންނާނެ. އެ ފްލޯތަކީ ކުއްޔަށް ދެވިގެން ދާނެ ފްލޯތަކެއް. އެ ފްލޯތަކަކީ މި ކުއްޔަށް ހިއްޕަވާ ފަރާތަކުން ވަރަށް ފަސޭހަކަމާއެކު ބޭނުންވާ ގޮތަކަށް އެ ބޭފުޅުންގެ ބޭނުންވާ ގޮތަށް އެތެރެ ކަންތައް ކުރެވެންޏާ ކުރެވޭ ކަހަލަ ގޮތަކަށް އެ ޕްލޭން ކުރެވި ހެދިފަ ހުރި އިމާރާތަކެއް. އެހެންވީމަ މި ސަބަބުން ހަމަ މި ކުންފުންޏަށް އެމްޓީޑީސީއަށް ހަމަ ވަރަށް ގިނަގުނަ ވަރަށް ބޮޑެތި ފައިދާތަކެއް ކުރާނެ. ވަރަށް ހިތްގައިމު ހަމަ މި ޖުމްލަ ގޮތަކަށް އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ހަމަ ހުރިހާ ގޮތަކުން ހަމަ މި ހަމަ އެންމެ ރަނގަޅު، އެންމެ ފެންވަރު ރަނގަޅު ގޮތަކަށް އިމާރާތު ހުރިހާ ކަންކަމުން ނިމިގެން ދާނެ. ވަރަށް ހިތްގައިމު ރީތި އިމާރާތަކަށް މިކަން ވެގެން ދާނެ. އާދެ. މާލޭ ވާހަކަތައް ދައްކާލީމަ އަޅުގަނޑު ހިތަށް މި އަރަނީ އެމްޓީޑީސީން މައިގަނޑު ގޮތެއްގަ އާމްދަނީ މި ހޯދަނީ ހަމަ ދެ ރަށެއް ކުއްޔަށް ދީގެން، ދެ ރިސޯޓެއް ކުއްޔަށް ދީގެން. އެހެންކަމަށް ވުމާއެކީގަ އަސްލު މާލީ ގޮތުން ނޫނިޔާމު އިތުރު އާމްދަނީ ހޯދާނެ ނުވަތަ އާމްދަނީ އިތުރަށް ޑައިވަރސިފައި ކުރާނެ އެއްވެސް ކަހަލަ ރޭވުމެއް ރާވާފަ ވާނެތޯ ތި ކުންފުނި؟ އާދެ، މި ކުންފުނީގަ ކުރިންވެސް އަޅުގަނޑު ދެންނެވިހެން މި އެމްޓީޑީސީއަށް މާލީ ގޮތުން ހަމަ އަޅުގަނޑުމެންނަށް މި ގޮންޖެހުންތަކެއް މި ގާތްގަނޑަކަށް 2019 ވަނަ އަހަރާ ހަމަ މާލީ ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ ދަތިތަކެއް އެމްޓީޑީސީއަށް ކުރިމަތިވި. ދެން ނަމަވެސް އެ ކަންތައްތަކުން އަރައިގަތުމަށްފަހު 2019ން ފެށިގެން ގާތްގަނޑަކަށް އަޅުގަނޑު މިދަނީ ކުންފުނީގެ މި ހަމަ ފައިދާ ވާ، މި ހިއްސާދާރުންނަށް ވެސް އެކަށީގެންވާ އެއްޗެއް ދެވޭ ދާ ކުންފުންޏެއްގެ ގޮތުގަ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންނަށް އާމްދަނީ ލިބޭ މިއޮތީ މި ދެ ޕްރޮޕަޓީން. އެއީ މިހާރު މި ގާފްދާލު އަތޮޅުގެ މި އަޔާޑާ މޯލްޑިވްސްއާ ދެން އަނެއް ބާ އަތޮޅުގެ މި އަނަންތާރާ ކޭވް މި ދެ ރަށުން މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ލިބެނީ. އެހެންނަމަވެސް، މި ކުންފުނީގެ ޚަރަދުތައް ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ކުޑަކޮށްފަ، މި ކުންފުނީގެ މި ދެންނެވިހެން މާލީ މި އަނެއް ގޮތުން މި ހިއްސާދާރުން އެންމެ ފައިދާހުރި ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައް ކުރަމުން އައީ. އެހެންވީމަ މުސްތަޤްބަލްގަ ކުރިއަށްތާ ވަރަށް ރޭވިފަ ހުރި ވަރަށް ގިނަ މި ޕްރޮޖެކްޓްތަކާ ކަންތައްތަކެއް އަޅުގަނޑުމެން ތެރޭގަ ހަގީގަތުގަ އެބަހުރި. މި އޭގެ ތެރެއިން ހަމަ މި އަޅުގަނޑު ދަންނަވާނެ މި އޮފީސް އިމާރާތެއް ނާގޯއްޓަކީ މި ހަމަ އޭގެ ތެރެއިން މި ހަމަ މި އޭގެ ދެ ޕްރޮޖެކްޓެއް. ދެން މިދިޔަ އަހަރުގެ މާލީ ހިސާބުތަކަށް ބަލާ ކަމުގަ ވަންޏާސް މިދިޔަ އަހަރަކީ މި ފާއިތުވެދިޔަ އަހަރުތަކާ އަޅާ ބަލާއިރު ކުންފުންޏަށް މި ފައިދާ ގޮތުން އެންމެ ބޮޑު ފައިދާ ވެސް ވީ ފަހަރު. އެއީ މުޅި ޖުމްލަ މި ނެޓް ޕްރޮފިޓް ގާތްގަނޑަކަށް 30 މިލިއަން ރުފިޔާ ވަރަށް ބޮޑުވާނެ މި ފާއިތުވެދިޔަ އަހަރުގަ އަޅުގަނޑުމެން އަނެއް މި ކުންފުނީގެ މި އަނެއް ހުރިހާ ޚަރަދެއް ކަނޑާ މިދެންނެވި ޓެކްސް ދައްކާ އެއްޗިސް ކަނޑާ ހުރިހާ ދާއިރު ހަމަ އެންމެ ބޮޑު ފައިދާ ލިބުނު އެއް އަހަރު ފާއިތުވެދިޔަ އަހަރަކީ. އެހެންވީމަ މި މާލީ ގޮތުން ކުންފުނި މިހާރު އަޅުގަނޑު ދަންނަވާނެ އޮތީ ހަމަ ވަރަށް ރަނގަޅު ފައްތަރެއްގަ ހަމަ ކުރިއަށްތަނުގަ މި އަޅުގަނޑުމެންގެ އޮފީސް އިމާރާތާ މި ރިސޯޓާ ދެތަން ހުޅުވިގެން ދިޔާމަ، އެ ހަމަ ވަރަށް މާލީ ގޮތުން ކުންފުނި އަނެއްކާ އިތުރު ހަރުފަތަކަށް ދާނެ. އަދި ކުރިއަށްތާނގަވެސް ހދ. ނާގޯށި ނިމުމާއެކު އަޅުގަނޑުމެން އެބަ އުއްމީދު ކުރަން މި އިރާދަކުރެއްވި 2027 ވަނަ އަހަރު އަނެއްކާވެސް މި އެމްޓީޑީސީގެ އިތުރު ރިސޯޓެއް ހަމަ މި ފެށުމުގެ މަސައްކަތް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ކުރާނެ. އެކަމުގެ ޕްލޭން ކުރިއަށް ޕްރޮގްރާމް ނޫނީ ކުރިއަށް ދުވަސްތަކުގަ އަޅުގަނޑުމެން އަދި އެކަން ހާމަކުރާނެ. އިރާދަކުރެއްވި ހަމަ މި ރިސޯޓް ނިމުމާއެކު އަންނަ އަހަރު ފަހުކޮޅުގަ އިތުރު ރިސޯޓް ތަރައްގީ ކުރުމުގެ މަސައްކަތް އަނެއްކާވެސް އަޅުގަނޑުމެން ފަށާނަން. އާދެ، ވަރަށް އަނެއް އުފާވެރި ހަބަރެއް ތި ހިއްސާކުރެއްވީ. އަޅުމެންނަށް މި އެމްޓީޑީސީ ފާހަގަކުރެވިގެން މި ދަނީ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ހަމަ ވަރަށް ބޮޑު ހިއްސާއެއް އޮންނަ ކުންފުންޏެއްގެ ގޮތުގަ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް ކުރައްވާ މި ދާއިރާ ކުރިއެރުމަށްޓަކާ ވަކިން ހާއްސަކޮށް ރިސޯޓްތައް ތަރައްގީކޮށް ރިސޯޓްތައް ރާއްޖޭގެ ފަތުރުވެރިކަން ހަމަ ވަރަށް ބޮޑު ބައެއް މި އެމްޓީޑީސީން އެބަ ހިއްސާ ކުރައްވާ. އެހެންކަމަށް ވުމާއެކީގަ އަސްލު އެމްޓީޑީސީ މި ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ހިއްސާ އޮންނަ މިންވަރު އަދިވެސް އިތުރުކުރުމަށްޓަކާ ސަރުކާރާ ގުޅިގެން ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ކުރުމަށް ރާވާފަ މިވަނީ؟ ކުރިއަށް އޮތް ތަނުގަ ކޮންކަހަލަ މަސައްކަތްތަކެއް ކުރެވިދާނެ ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ އާދެ، މި ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. ހަގީގަތުގަ މި އަނެއް އެމްޓީޑީސީއަކީ ކުރިން ވެސް އަޅުގަނޑު ދެންނެވިހެން ރާއްޖޭގެ މި ރައްޔިތުންނަށް މި ފަތުރުވެރިކަމުގެ ނަފާ ހަމަ ލިބިދިނުމަށްޓަކާ ސަރުކާރުން 2006 ވަނަ އަހަރު މި ކުންފުނި އުފެއްދި. އެހެންވީމަ މި ކުންފުނީގެ ސަރުކާރުގެ ބައިވެރިވުން މިއަށްވުރެ ބޮޑަށް އިތުރުކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ކުރަން ބޭނުންވާ ކަމެއް. ދެން އެގޮތުން ސަރުކާރާއެކު މި އަޅުގަނޑުމެން މިދިޔަ އަހަރު އަދި މި އަހަރު ހަމަ އެކި އެކި މަޝްވަރާތަކެއް އަޅުގަނޑުމެން މި ކުރަމުން އައިމު. އެހެންވީމަ، މިވަގުތު އަޅުގަނޑު ސީދާ އެ ކަން މި ހާމަކޮށް ނުކުރި ކަމުގަ ނަމަވެސް، މި ކުރިއަށް ތަނުގަ އަޅުގަނޑު ހަމަ ވަރަށް ޔަގީން މި ކަން އެބަ މިހާރަށްވުރެ ސަރުކާރުގެ ދައުރު ހަގީގަތުގަ އެމްޓީޑީސީގެ ބޮޑުވާނެކަން. އެއީ އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ، މިވަރު ކުންފުންޏެއްގެ ސަރުކާރުގެ ދައުރު މިއަށްވުރެ ބޮޑުވީމަ، އޭގެ ފައިދާ ހަގީގަތުގަ ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑުވެގެން ދާނެ. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ މި ކުންފުނީގެ ރިސޯޓްތައް ތަރައްގީ ކުރުމާ، އަދި ކުންފުނީގެ މާލީ ސިޔާސަތަށް ބަދަލުތަކެއް ގެނުވާފަ، ރާއްޖޭގެ ރައްޔިތުންނަށް މާލީ ގޮތުން ޓޫރިޒަމް މި ލިބޭ ނަފާ މިއަށްވުރެ ބޮޑުތަން މި އަނެއް ރަނގަޅު ކުރެވިދާނެ މަޝްރޫއުތަކެއް ރޭވިގެން މިހާރު އަޅުގަނޑުމެން ކުރިން އެބަ ގެންދަން. ދެން އެހެންނަމަވެސް މި ބައެއް ކަހަލަ ކަންތައްތަކަކީ ކުރިން ދެންނެވިހެން އެކި އެކި ޕްލޭންތަކާ އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކަށް ވާތީ މިވަގުތު ސީދާ އެކަން ހާމަނުކުރަސް ވަރަށް ބޮޑު މަޝްރޫއެއް މިހާރު މި ސަރުކާރާ އެކު އަޅުގަނޑުމެން މި ދެންނެ ސަރުކާރު ބާރު އިތުރު ކުރުމަށްޓަކާ މި ކުންފުނީގެ މި އަޅުގަނޑުމެން ވަރަށް ބޮޑު މަސައްކަތެއް ކުރަމުން އެބަ ގެންދަން. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު ގަބޫލު މިކުރަނީ ގާތްގަނޑަކަށް ކުރިއަށް އޮތް މި އަނެއް މި އީދު ބަންދަށް ފަހުގަ އަޅުގަނޑުމެން ހަމަ ރަސްމީކޮށް އެކަން އިއުލާން ކުރާނަން. އެހެންވީމަ މިހާރު ހަމަ ވަރަށް ބާރު ސްޕީޑެއްގަ އެކަން މި ކުރުމަށްޓަކާ ވާންޖެހޭ އެންމެ ފަހުގެ ތައްޔާރީތައް އަޅުގަނޑުމެން ވަމުން އެބަދަން. އެހެންވީމަ، ކުރިންވެސް މި ދެންނެވިހެން ގާތްގަނޑަކަށް ހަމަ މި އީދު ބަންދަށް ފަހުގަ އަޅުގަނޑުމެން ރަސްމީކޮށް އެ ރޭވިފަ ރޭވުންތައް އަޅުގަނޑުމެން އިއުލާން ކުރާނަން. އެހެންވެ، އެމްޓީޑީސީ ވެގެންދާނީ ހަމަ ކުރިންވެސް މި ދެންނެވި ވަރަށް އުޖާލާ މުސްތަގްބަލެއް އޮތް ހިއްސާދާރުންނަށް ވަރަށް ރަނގަޅު ފައިދާ ކުރުވަނިވި އަދި ސަރުކާރަށްވެސް މި ހުރިހާ ގޮތަކުންވެސް މި ރާއްޖޭގެ ރައްޔިތުންނަށް ވަރަށް މި ބޮޑު މުސްތަގްބަލެއް އޮތް މި ރަނގަޅު މި ފައިދާވާ އަދި ހިއްސާދާރުން އަދި ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް މި ފައިދާވާ ލިބޭނެ ކުންފުންޏެއްގެ ގޮތުގަ މިތަން ވެގެން ދާނެ. އެ މަސައްކަތް ވަރަށް ބާރު ސްޕީޑުގަ އަޅުގަނޑު ކުރިން އެބަ ގެންދަން. އަދި އެމްޑީ ވަރަށް ތަފްސީލްކޮށް އަޅުގަނޑަށް ފާހަގަކުރައްވައިފި ހަމަ އެމްޓީޑީސީން މިހާރުވެސް ހަމަ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މި ކުރަމުންދާ ހިއްސާއާ އަދި ކުރިން އޮތް ތަނުގަވެސް މި ހިއްސާ އިތުރުކުރުމަށްޓަކާ ވެސް މި މަސައްކަތުގެ ކުރުމަށް ރާވާފަވާކަން އަދި ކުރިން އޮތް ތަނުގަ މި ހިއްސާ ހަމަ އިތުރަށް އަނެކަތި ކުރުމަށްޓަކާ ސަރުކާރާއެކު މަޝްވަރާކޮށްގެން ވެސް ގިނަގިނަ މަޝްރޫއުތަކެއް ކުރުމަށް ނިންމާފަވާކަން ވެސް އެމްޑީ ތި ފާހަގަކުރެއްވި. އަދި އަޅުމެން މި ޕްރޮގްރާމްގަ މި ގެނެސްދިނީ އެމްޓީޑީސީން ކުރަމުންދާ މަސައްކަތްތައް. އެމްޓީޑީސީ މި ފާހަގަކުރެވިގެން މި ދަނީ އަޅުގަނޑު ކުރިން ވެސް ފާހަގަކުރެއްވި ގޮތަށް، ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ދާއިރާގަ ވަރަށް ބޮޑު ހިއްސާއެއް އޮންނަ ކުންފުންޏެއްގެ ގޮތުގަ ރާއްޖޭގެ ފަތުރުވެރިކަން ކުރިއެރުވާ، އާ ޖީލެއް، މި ސިނާއަތަށް އާރޯކަމެއް ގެނެސްދިނުމަށްޓަކާ ކުރަމުންދާ މުހިއްމު މަސައްކަތެއް ކުރަމުންދާ ކުންފުންޏެއްގެ ގޮތުގަ އުއްމީދުކުރަން މި ޕްރޮގްރާމްގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ޝައުގުވެރި އެތައް މައުލޫމާތުތަކެއް ގެނެސްދިނުނު ކަމަށް. މިހާ ހިސާބުން މި ޕްރޮގްރާމް ނިންމާލާފަ އަޅުމެން ވަކިވެލާނަން. ބާއްޖަވެރި އަދި އަމާން ދުވަހަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.